คุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญพรศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว หลังจากตี้ญาติโยมได้กิ๋นข้าวน้ำข้าวแลง อาบน้ำทำภาระธุระส่วนตั๋วเรียบร้อยแล้ว เกียมตั๋วจะเข้านอน บางท่านบางคนก็ยังทำงานอยู่ก็มี เปิดวิทยุฟังไปตวย สำหรับรายก๋านวันนี้ต๋ามปกติแล้ว ญาติโยมจะได้ฮับฟังสามเณรลักษณ์ ปัญโญนันท์ จื้อรายก๋านว่าธรรมะเปื้อชุมชน โดยสามเณรลักษณ์ ปัญโญนันท์ วัดสันเหมือง อำเภอเวียงหนองล่อง จังหวัดละปูน แต่เนื่องจากว่าสามเณรลักษณ์ติดภารกิจ บ่สามารถตี้จะเดินทางมาดำเนินรายก๋านได้ อาตมาภาพก็บ่ได้ไปตี้ไหน บ่ติดธุระตังใดก็มาดำเนินรายก๋านแตน เป๋นจั๊ดเมินเหมือนกั๋น เวลาเมื่อคืนบ่ได้มาปะมาปบญาติโยม หลายท่านก็ปอลืมแล้ว หลายท่านก็ปอบ่จ๋ำเสียงแล้วก็มี ต๋ามปกติแล้วก็จะมาอู้มาจ๋ากับศรัทธาญาติโยมเป๋นประจ๋ำ สัปดาห์ละหนึ่งวันก็คือวันปุธ ทุกวันปุธ ต้นเดือน แล้วก็สัปดาห์ตี้สอง ส่วนสัปดาห์ตี้สามแล้วก็ป๋ายเดือนนี้ก็จะเป๋นท่านเจ้าคุณพระสุวรรณเมธี อย่างวันพูกนี้ วันพูกนี้ก็จะเป๋นท่านเจ้าคุณสุวรรณเมธี เปิ้นจะได้ชดเชย เนื่องจากว่าสองปุธตี้ผ่านมาเปิ้นบ่ได้เข้ารายก๋าน วันพูกก็จะนิมนต์ท่านได้เข้ารายก๋านตั้งแต่ 2 ทุ่มเป๋นต้นไป มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา ขอเจิญศรัทธาญาติโยมตังหลายได้ไหว้พระ แล้วก็ฮับไหว้พระก็มอกปอหื้อปอดี บ่สั้นล้ำไป บ่ยาวล้ำไป ฟังธรรมะกั๋นนักๆ ญาติโยมท่านตังหลาย อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งก็ได้ นอนก็ได้ เอาความสะดวกสบายของญาติโยมท่านตังหลายว่า ต๋อนนี้ไปก็เจิญฮับปอน จะปั๋นปอนตึงคนฟัง ก็ปั๋นปอนตึงหื้อสถานีวิทยุคลื่นต่างๆ ตวย ตี้เปิ้นได้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ได้ไหว้พระ ได้ฮับปอนไปแล้ว สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ดีแล้วบ่ ต่อไปนี้ก็มาฟังธรรมะกั๋น นอนฟังก็ได้เน่อ ศรัทธาญาติโยม เอาความสะดวกสบายของญาติโยมท่านตังหลายว่า วันนี้จะได้นำเสนอสาระธรรมะเป๋นสองช่วง ช่วงแรกก็จะเป๋นธรรมะ ช่วงตี้สองก็จะเป๋นนิทานธรรม จะได้นำเสนอหื้อศรัทธาญาติโยมตังหลายได้ยินได้ฟังกั๋น ช่วงแรกนี้หื้อหัวข้อธรรมะเกี่ยวกับจีวิตประจ๋ำวัน เรื่องกฎแห่งก๋านใจ๊จีวิตหื้อสงบสุข ต๋ามแนวพระพุทธศาสนา ต๋ามแนวตางตี้พระพุทธเจ้าพระองค์ทรงวางไว้ สูตรสำเร็จในก๋านใจ๊จีวิตตี้พระองค์ได้ทรงแนะนำไว้ สรุปออกมาเป๋นหลักปฏิบัติง่ายๆ นั่นก็คือ กึ๊ดดี อู้ดี ทำดี คบคนดี แล้วก็ไปสู่สถานตี้ดี อันนี้ก็หมายเถิงบ่ต้องไปบ่นเพ้อตัดพ้อต่อว่านินทาติเตียน อะหยังตี้เฮาบ่ชอบ เฮาบ่ต้องก๋าน เฮาก็บ่ต้องไปกึ๊ดเถิงอู้เถิง เฮาก็บ่ต้องเข้าไปหาสุงสิงสมาคม ญาติโยมตังหลาย นี่ เหมือนตี้นักจิตวิทยาคนนึ่งเปิ้นได้กล่าวได้อู้ไว้ว่า แตนตี้เฮาจะไปบ่นว่าสิ่งนั้นบ่ถูกใจ๋เฮา สิ่งนี้บ่ถูกใจ๋เฮา เฮาลองเปลี่ยนมาอู้หื้อชัดไปเลยว่า อะหยังตี้เฮาฮู้สึกถูกใจ๋ อะหยังตี้เฮาต้องก๋านหื้อมันเกิดขึ้น เอาพลังใจ๋ของเฮาจดจ่อเข้าไปในสิ่งนั้น ต้นไม้ต้นไหนตี้เฮาหดน้ำ ต้นไม้ต้นนั้นก็จะเติบโต เฮาก็ทุ่มเทพลังใจ๋ของเฮาไปอยู่กับสิ่งนั้น อยู่กับสิ่งใด สิ่งนั้นก็จะได้พลังงานจากก๋านตี้เฮาทำนั้นเพิ่มขึ้น ฉะนั้นญาติโยม ต้านสาธุชน ต้านผู้ฟัง นักศีลนักบุญ ป้อแม่ปี้น้องตังหลาย หื้อพิจารณาสูตรสำเร็จง่ายๆ คือว่า อะหยังตี้มันบ่ดี เป๋นอบายมุข ก็บ่ต้องเข้าไปใก้ บ่ต้องไปหื้อความสนใจ๋ บ่ต้องไปทุ่มเท อบายนี่แป๋ว่าความเสื่อม แป๋ว่าความเสื่อม แป๋ว่าความพินาศ มุข หรือว่ามุขะ แป๋ว่าปากตาง หรือว่าช่องตาง ฉะนั้นอบายมุข ถ้าเอามารวมกั๋น ก็แป๋ว่าตางตี้จะนำไปสู่ความเสื่อมความพินาศ ปากตางตี้เปิดรออยู่ถ้าตลอดเวลา มันอยู่ตี้เฮาว่าจะเข้าไปก่อ ขอจะไปยุ่งกับมัน จะไปยุ่งกับเรื่องราวตี้เป๋นอบายมุขในเรื่องตี้บ่ดี ชีวิตก็จะดี แล้วก็เป๋นคนตี้มีอนาคต ประสบความสำเร็จ อู้ง่ายๆ ว่าตัดส่วนเกินตี้มันบ่ดีขว้างไปเหีย ญาติโยมต้านสาธุชน มีนักแกะสลักหินอ่อนเป๋นจาวอิตาลี นายคนนี้มีจื้อเสียงดังก้องโลก มีจื้อว่านายไมเคิล แองเจโล นายไมเคิล แองเจโล เป๋นนักแกะสลักหินจาวอิตาลีตี้มีจื้อเสียง นะ เขาบอกว่าเยียะหยัง แกะสลักฮูปได้งามขนาดนี้ เขาก็ตอบว่าขณะตี้ก้อนหินใหญ่สูงถูกส่งมาหื้อเนี่ย ผมผ่อหันฮูปของคนคนนั้นอยู่ตี้ก้อนหินละ จะหื้อแกะฮูปของใผ สิ่งตี้ผมต้องทำต่อไปก็คือ สกัดเอาส่วนตี้บ่ใจ้คนนั้นขว้าง ศรัทธาญาติโยมต้านตังหลาย กู้คนล้วนก่ำลังมุ่งมั่น แกะสลักฮูปชีวิตตั๋วเอง ฉะนั้น เฮาจะต้องทำเหมือนศิลปินตี้สรรสร้างปั้นฮูปแกะสลัก คือสลักเอาส่วนตี้บ่ดี เอาส่วนตี้ลบออกไปจากชีวิต โดยต้องอู้กำว่า บ่ใจ้ บ่ไป บ่เล่น นี่นะ กำว่าปฏิเสธ บ่ใจ้ บ่ไป บ่เล่น เขามาจวน โอ้ บ่ไปเตื้อ เฮาก็พิจารณาพ่องนะ ในตี้นี้ถ้าอู้เถิงคนพาลก็คือบ่คบ บ่คบคนพาล ถ้าอู้เถิงสถานตี้ก็คือเฮาบ่ไปในสถานตี้อโคจร สถานตี้มันบ่ดีคือเฮาบ่ไป ในตางปิ้นกั๋น อะหยังตี้เฮาจอบ อะหยังตี้เฮาปรารถนา หันว่าดีว่างามเหมาะสม เฮาก็จะยกย่องชื่นชมสรรเสริญ อู้เถิงสิ่งนั้น กึ๊ดเถิงสิ่งนั้น ทำอยู่กับสิ่งนั้น หรือว่าคบหาสมาคมกับบุคคลเหล่านั้น เหมือนกับก๋านคัดเลือกผลไม้ เวลาเฮาไปไซร้ครัว เฮาจะซื้อของ ผลไม้ก๋องรวมกั๋นเป๋นก๋อง ส้มก๋องรวมกั๋น นะ ผลไม้ก๋องรวมกั๋น อยู่ในเข่งก็ดี แม่ก๊าเอามาก๋องรวมกั๋น เป๋นเงาะ เป๋นส้มก้า เป๋นมังคุดก้า เฮาไปแยงไปผ่อ เฮาก็คัดเอาก้าหน่วยดี แก่นตี้มันดี อันตี้มันหัก มันเสีย มันเน่า กิ๋นบ่ได้ เฮาก็บ่เอา คัดไว้ ทิ้งไว้ นะ เปื้อจะเยียะหื้อชีวิตเฮาอยู่บนสูตรสำเร็จนี้ พระองค์ได้ทรงแนะนำไว้ในจักกสูตร ในจักกสูตร ตี้บอกว่า ทรัพย์สินสมบัติ ยศ จื้อเสียง และความสุข ย่อมหลั่งไหลมาสู่นรชน ผู้ตี้อยู่ในถิ่นตี้ดี ผูกไมตรีกับอริยชน สมบูรณ์ด้วยก๋านตั้งตนไว้ชอบ ได้ทำความดีไว้ในก๋านก่อน นอกจากนี้ก็ยังมีในมงคล 38 ก๋านบ่คบคนพาล คบแต่บัณฑิต ก็เป๋นมงคลข้อแรกๆ ส่วนก๋านอยู่ในสถานตี้ตี้ดี สิ่งแวดล้อมตี้ดี ก็จัดเป๋นมงคลแถมข้อนึ่งเหมือนกั๋น เปื้อความเข้าใจ๋กระจ่างแจ้งในเรื่องสถานตี้ ก็มีก๋านอธิบายไว้ อย่างตี้จะเล่าเรื่องเป๋นนิทาน มาเล่าประกอบหื้อญาติโยมตังหลาย นึกตวยแล้วก็เข้าใจ๋ง่ายๆ วันนึ่งสามเณรน้อยมาหาพระอาจ๋ารย์ แล้วก็ถามพระอาจ๋ารย์ว่า พระอาจ๋ารย์ครับ คุณค่าในตั๋วของผมคืออะหยังครับ พระอาจ๋ารย์ พระอาจ๋ารย์ก็บอกว่า เณร เณรไปตี้สวนหลังวัด แล้วก็หื้อเณรเก็บก้อนหินก้อนใหญ่มานึ่งก้อน แล้วก็หื้อเณรเอาไปวางขายตี้กาดปู้นเน่อ ถ้ามีคนมาถามราคา เณรห้ามตอบ แต่ว่าชูสองนิ้วนะ สองนิ้วอย่างลิโพนี่นะ ถ้าเขาต่อรองก็บ่ต้องขาย หื้อเอาปิ๊กมาเหีย แล้วอาจ๋ารย์จะบอกว่าคุณค่าในตั๋วของเณรคืออะหยัง ตกเมื่อเจ๊า สามเณรน้อยนี่ก็เข้าไปตี้สวนหลังวัด อุ้มเอาบ่าหินไปขายตี้กาด คนตี้กาดก็เตียวผ่านไปผ่านมา คนในกาดนี่ก็นัก เตียวผ่านไปผ่านมา คนตังหลายก็แปลกใจ๋ แต่แล้วก็มีแม่บ้านคนนึ่งเดินเข้ามาถามสามเณร ถามสามเณรว่า เณร ก้อนหินนี่ขายเต้าใด เณรน้อยก็ยกสองนิ้วขึ้นมา หื้อโยมคนนั้น 2 เหรียญกา 2 บาทกา แม่บ้านนี่ก็เอ่ยถาม เณรน้อยนี่ก็ลุกลิกหัว เนี่ยอั้นก็เอาเหีย 20 ไป อี่แม่จะซื้อไว้ จะเอาไปพับ จะเอาไปเต่งต๋อง จะเอาไปทับผักกาดดอง ใจ๊ประโยชน์ได้อยู่ สามเณรนี่ก็กึ๊ดในใจ๋ว่า โอ้ หินเนี่ย ไร้ก้าขนาดนี้ ยังขายได้ตึง 20 บาท หลังวัดมีจัดนัก เณรน้อยก็บ่ขาย ต๋ามตี้พระอาจ๋ารย์บอก แล้วก็อุ้มก้อนหินนี้ปิ๊กเข้ามาหาพระอาจ๋ารย์ตี้วัด บ่กองเข้าไปหาพระอาจ๋ารย์ สามเณรก็ว่า พระอาจ๋ารย์ครับ พระอาจ๋ารย์ ต๋ามตี้พระอาจ๋ารย์ใจ๊ผมเอาก้อนหินไปขายตี้กาด วันนี้มีโยมคนนึ่ง มาซื้อหื้อราคาอยู่ 20 บาท น่ะ จะซื้อหินของผม แล้วอาจ๋ารย์บอกไว้ก็ว่า คุณค่าในตั๋วของผมคืออะหยัง บ่าเดี่ยวนี้อาจ๋ารย์จะบอกได้ละกา อาจ๋ารย์ก็บอกว่า บ่ต้องฟั่งฮีบเตื้อเณร บ่ต้องฟั่งต้องฮีบเตื้อ ป๊นวันนี้ไปแล้ววันพูกหื้อเณรเอาบ่าหินเนี่ยไปวางไว้ในพิพิธภัณฑ์ ถ้ามีคนมาถามราคาก็บ่ต้องตอบ ยกสองนิ้วเหมือนเดิม ถ้าเขาต่อรองก็บ่ขาย หื้อเอาปิ๊กมา แล้วก็มาอู้กั๋นแถมใหม่ ตกแถมวัน เณรก็อุ้มเอาบ่าหินนั้นไปไว้ในพิพิธภัณฑ์ มีคนมาล้อมมุงผ่อ มุงผ่อก้อนหินนั้น เณรก็นั่งเฝ้าอยู่หั้น อู้กั๋นไปอู้กั๋นมาว่า เออ หินธรรมดาก้อนนึ่ง มีก้าอะหยังมาอยู่ในพิพิธภัณฑ์ แถมคนนึ่งก็บอกว่า มาวางไว้ในพิพิธภัณฑ์ได้ โอ้ มันต้องมีคุณค่ากะ นะ แต่ต๋อนนี้เฮายังบ่ฮู้เตื้อลูก แล้วก็มีคนเอ่ยถามสามเณร สามเณร ก้อนหินนี้ขายเต้าใด เณรก็ยก 2 นิ้ว 200 บาทกา เณรก็ลุกลิกหัว อั้นเอา 2,000 ขาดตั๋ว จะเอาก้อนหินนี่ไปแกะสลักพระพุทธรูป สามเณรตกใจ๋ แต่ก็บ่ขาย ต๋ามกำสั่งตี้อาจ๋ารย์บอก อุ้มบ่าหินนี่ล่นไปหาพระอาจ๋ารย์ด้วยความดีใจ๋ อาจ๋ารย์ครับ อาจ๋ารย์ครับ วันนี้มีคนหื้อราคาบ่าหินตี้ผมเอาไว้ 2,000 บาท จะซื้อหินของผม วันนี้อาจ๋ารย์บอกผมได้แล้วกา ว่าคุณค่าในตั๋วของผมคืออะหยังครับ พระอาจ๋ารย์ใค่หัวชอบอกชอบใจ๋ในตั๋วของเณร แล้วก็บอกว่า เณร อาจ๋ารย์ยังบ่บอกเตื้อ วันพูกเน่อ วันพูกหื้อเธอเอาก้อนหินเนี่ย ไปตี้ร้านขายวัตถุโบราณเนี่ยเหมือนเดิม ใผมาถามก็ยก 2 นิ้ว ถ้าเขาต่อรองก็บ่ต้องขาย แล้วก็ปิ๊กมาหาอาจ๋ารย์ แล้วกำนี้อาจ๋ารย์จะเฉลยกำตอบ ตกแถมวัน สามเณรน้อยนี่ก็เอาก้อนหินไปตี้ร้านขายวัตถุโบราณ สักบึดสักเมื่อก็มีคนมามุงผ่อ โอ้ คนตังหลายมามุงผ่อ เสียงป้อใจ๋คนนึ่งอู้ขึ้นว่า อันนี้มันบ่าหินอะหยังนี่ มาจากตี้ไหน เป๋นของราชวงศ์ใด เป๋นของตระกูลใด เปิ้นใจ๊เยียะอะหยัง สุดท้ายก็มีคนมาถามราคา เณร ก้อนหินนี่ขายเต้าใด เณรน้อยก็ชู 2 นิ้ว 20,000 บาทกาเณร เณรน้อยนี่ก็ตกใจ๋ อ้าปากค้าง แล้วก็เอ่ยออกมาว่า เฮ้อ อี้เนาะ 20,000 กา ฮะ อี้เนาะ ศรัทธาญาติโยม คนตี้มาถามซื้อ ก็นึกว่าตั๋วเองหื้อราคาต่ำ ทำหื้อสามเณรอารมณ์เสีย ใค่ใจ๋เฮ่งแก้ไขว่า โอ้ บ่เอา บ่เอา อัน ป้ออู้ผิด ป้ออู้ผิด ป้อจะซื้อ 200,000 มะ เณรน้อย ป้อจะซื้อ 200,000 เณรน้อยได้ยินอย่างอั้น ดีใจ๋อุ้มบ่าหินล่นไปหาอาจ๋ารย์ทันที อาจ๋ารย์ครับ อาจ๋ารย์ครับ วันนี้เฮารวยแล้ว มีโยมจะหื้อราคาตึง 200,000 ซื้อก้อนหินก้อนนี้ แล้วต๋อนนี้อาจ๋ารย์จะบอกได้ละกา ว่าคุณค่าในตั๋วของผมเนี่ยคืออะหยัง อาจ๋ารย์ก็เอามือลูบหัวเณรน้อย อู้ด้วยน้ำเสียงอินดูว่า เออ ลูกเณรเหย คุณค่าในตั๋วของเฮานี่ ก็เหมือนกับหินก้อนนี้ ถ้าวางตั๋วเองอยู่ในตลาดสด ครั้งแรกเจ้าก็มีก้า 20 บาท ถ้าเอาไปไว้ในพิพิธภัณฑ์ เจ้าก็มีก้า 2,000 ถ้าเอาไปไว้ตี้ขาย ร้านขายของเก่าวัตถุโบราณ เจ้ามีก้าเถิง 200,000 เขาจะเอาบ่าหินเนี่ยไปแกะเป๋นพระพุทธรูป หื้อจ๋ำไว้เน่อลูกเณร คนเฮาเมื่อเวทีชีวิตต่างกั๋น ต๋ำแหน่งก๋านวางตั๋วต่างกั๋น คุณค่าของคนเฮาก็เปลี่ยนไป ศรัทธาญาติโยมตังหลาย โดยเหตุนี้ในตางพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงแนะนำหื้อเฮาตังหลาย นำปาตั๋วเองไปสู่สถานตี้ดี เพราะอันนี้มันเป๋นกฎ เป๋นสัจธรรมตี้ได้ผลตี้สุดกับทุกชีวิต ญาติโยมต้านตังหลาย หนังสือตี้ขายดีต้นๆ เนี่ย สมัยเก่านี่เปิ้นชอบ มีก๋านจัดอันดับหนังสือขายดีอี้เนาะ แต่บ่าเดี่ยวนี้บ่มีละ เดี๋ยวนี้นะ จะเป๋นหนังสือก้า จะเป๋นอะหยังก้า เปิ้นก็บ่ได้เอามาประกวด บ่ได้มอบรางวัล แต่ก่อนเปิ้นก็มีรางวัลหยังก้า รีไซต์ รางวัลอะหยัง รางวัลหนังสือ เปิ้นเอาหนังสือมาประกวดกั๋น สมัยนั้นก็จะมีหนังสือเกี่ยวกับสภาพจิตเนาะ ตี้นักปราชญ์ตังหลายเปิ้นเขียนมา ก็มีสูตรสำเร็จแห่งก๋านใจ๊จีวิต อะหยังตี้บ่ดีก็บ่ต้องไปกึ๊ด บ่ต้องไปอู้ บ่ต้องไปทำ บ่ต้องไปคบหาสุงสิงสมาคมกับคนพาล คะแนนหื้อกึ๊ด หื้อทำ หื้ออู้แต่สิ่งตี้ดี ตี้เฮาต้องก๋าน ซึ่งจะเป๋นประโยชน์ต่อตนเองแล้วก็ผู้อื่นแถมตวย ศรัทธาญาติโยมตังหลาย ญาติโยมต้านสาธุชน มีภาษิตบทนึ่งปรากฏแล้วก็ทำหื้อประทับใจ๋ว่า ผู้ทำบุญไว้ย่อมบันเทิงในโลกนี้ บันเทิงในโลกหน้า จื้อว่าบันเทิงในโลกตังสอง เขาหันกรรมตี้บริสุทธิ์ของตนย่อมบันเทิงยินดี พุทธภาษิตนี่เนี่ย ญาติโยมแสดงเถิงผล ผู้ตี้ทำบุญไว้แล้วก็ได้ฮับ ตรงกั๋นข้ามกับผลของผู้ตี้ทำบาปแล้วก็จะได้ฮับ แล้วก็แสดงหื้อหันว่าคติของผู้ทำบุญนะ เหมือนเดียวกั๋นกับคติของผู้ทำบาป คือย่อมมีตี้ตั้งตึงโลกนี้แล้วก็โลกหน้า ท่านผู้ฟังญาติโยมตังหลาย จะอู้ว่ามีตั้งแต่ทำก็ได้ คือทำบาปเมื่อใด ตางดำเนินก็ไปสู่ทุคติ คือทุคติ คือตี้บ่ดี ทำบุญเมื่อใด ตางดำเนินไปก็ไปสู่สุคติ ก็คือตางตี้ดี ในปัจจุบันน่ะ หันผลทันที ตี้ก๋านทำบุญก๋านทำบาปจะหื้อผล บ่ได้จ๊านะ อยู่ตี้แต่ว่าจะปรากฏหื้อหันชัดเจน ก็เพราะว่าถูกบังคับด้วยผลของกรรมเก่าตี้แฮงกว่าพ่อง เพราะกิเลสในใจ๋เยียะหื้อบ่หันต๋ามความเป๋นจริงพ่อง อาจยกตั๋วอย่างได้ว่าร่างก๋ายตี้ยังแข็งแรง เมื่อมีโรคอะหยังเริ่มเกิดขึ้น สมมุติว่าเป๋นมะเร็งลำไส้อี้เนาะ เริ่มแรกก็บ่ฮู้ ตี้บ่ฮู้เพราะว่าร่างก๋ายเฮายังแข็งแรงอยู่ ร่างก๋ายเฮายังมีภูมิต้านทานอยู่ ก๋ำลังของโรคนี่มันสู้กับความแข็งแรงของร่างก๋ายเฮาบ่ได้ เมื่อใดร่างก๋ายเฮาอ่อนแอ ก๋ำลังในก๋านต้านทานบ่มี เมื่อนั้นโรคนั้นก็จะปรากฏ แต่มันอาจจะสายไปเหียก็ได้ ส่วนคุณหมอนายแพทย์ ถ้าว่าเปิ้นได้ตรวจผ่ออาก๋านเมื่อใด แม้เมื่อเป๋นอาก๋านเริ่มแรกก็อาจจะฮู้ได้ เพราะว่าแพทย์เป๋นผู้มีความฮู้ บ่ใจ้เป๋นผู้บ่มีความฮู้ในเรื่องของโรค ญาติโยมตังหลาย ถ้าจะเปรียบเทียบในตี้นี้ก็อาจจะเปรียบได้ว่า หมอแพทย์บ่มีกิเลส คือแพทย์เป๋นผู้ตี้มีความฮู้ มีความฮู้ถูกในเรื่องของโรค ส่วนผู้ตี้บ่ใจ้แพทย์ มีเพียงความหลงในเรื่องของโรค คุณหมอแพทย์เปิ้นก็เลยฮู้อาก๋านของโรค คนตี้บ่ใจ้หมอบ่ใจ้แพทย์ก็บ่ฮู้อาก๋าน เนี่ย ญาติโยมท่านตังหลาย ผู้ตี้มีปัญญาพิจารณา เปิ้นก็จะเพียรพยายามทำแต่กรรมดี เว้นกรรมชั่ว ตรงกั๋นข้ามกับคนตี้ขาดสติ บ่ได้พิจารณาต๋ามความเป๋นจริง คือบ่หัน บ่หันผล ศรัทธาญาติโยมก็เลยบ่เจื้อ บ่เจื้อเรื่องกรรม เรื่องของกรรมเนี่ย เป๋นสิ่งสำคัญตี้สุดสำหรับกู้จีวิต คนตี้เจื้อกรรมก็คือผู้ตี้เจื้อธรรมะของพุทธเจ้า เพราะพุทธเจ้าพระองค์ทรงสอนไว้ดีแล้ว อู้เถิงเรื่องกรรมดีกรรมชั่วอยู่ตลอดเวลา ส่วนผู้ตี้บ่เจื้อกรรมก็คือผู้ตี้บ่เจื้อธรรมะของพุทธเจ้า เนี่ย ศรัทธาญาติโยมตังหลาย องค์พระสัมมาสัมพุทธเจ้าพระองค์เป๋นครูของมนุษย์และเตวดาตังหลาย ตี้พระองค์เป๋นตี้เคารพปู๋จาก็เพราะว่าพระธรรมตี้พระองค์ได้ค้นปะ พระองค์ได้ตรัสรู้ บ่ได้ทรงเป๋นพระพุทธเจ้าโดยเหตุอื่น ธรรมะของพุทธองค์ก็เลยมีก้า เป๋นเหตุหื้อทรงเป๋นตี้เคารพเทิดทูนกั๋นทั่วโลก ญาติโยม ต้านสาธุชน ต้านสาธุชน ต้านผู้ฟัง ต้านตังหลาย ก็ได้อู้กั๋นมาเนาะ ก็มาแปลกนะ มนุษย์เฮาโลกเนี่ย บ่มีใผตี้จะรังเกียจความสำเร็จ กู้คนต่างก็ปฏิเสธความล้มเหลว ความเป๋นจริง ความสำเร็จ แล้วก็ความล้มเหลวเนี่ย มันก็มีจุดเริ่มต้นจากตี้เดียวกั๋น จะอู้ได้ว่าความล้มเหลวน่ะ เป๋นตั๋วเพาะบ่มความสำเร็จ ความล้มเหลวเป๋นนั่งร้าน หื้อเฮาไต่ขึ้นไปสู่ความสำเร็จ อย่างอี้ก็จะเข้าใจ๋ได้อยู่ คนตี้ล้มเหลวแล้ว เอาแต่ปิดหูปิดต๋า บ่ยอมเฮียนฮู้จากข้อผิดพลาด ก็เหมือนคนตี้ปฏิเสธครูของตั๋วเก่า ความล้มเหลวคือครู คือบทเรียนตี้สอนกั๋นด้วยภาษาใบ้ เยียะหื้อคนเฮาเนี่ยบ่เข้าใจ๋ เลยพาลถอดใจ๋ ท้อแท้ แต่ข้อผิดพลาดเหล่านั้นบ่ใจ้กา คือข้อจริง ของจริง เยียะหื้อเฮาเจ็บแต๊ แล้วก็เจ๋งแต๊ แล้วก็แน่แต๊ ถ้ามันบ่จริง มันบ่เจ๋ง มันบ่แน่ เฮาก็คงบ่ทำผิดซ้ำแล้วซ้ำเล่า ในตางกลับกั๋น บางคนผิดพลาดแล้วตระหนักเสมอว่าอันเนี้ยเป๋นครูตั๋วจริง เขาก็เลยได้ประโยชน์ ได้เฮียนฮู้จากความล้มเหลว แล้วตี้สุดเขาก็ก้าวข้ามไปด้วยดี โดยก๋านนำข้อผิดพลาดมาปรับปรุงแก้ไข จ๋นได้ผลิตภัณฑ์นวัตกรรมใหม่ๆ ได้อะหยังก็แล้วแต่ ได้สรรสร้างบรรจงขึ้นมา อย่างกับคนตี้กึ๊ดเรื่องไฟฟ้าเนี่ย เป๋นฝรั่งลูก จื้อโทมัส เอดิสัน โทมัส เอดิสันนี่ กว่าเอดิสันจะสำเร็จนี่ เขาต้องผ่านความผิดพลาด ต้องผ่านความล้มเหลวมานับครั้งบ่ถ้วน แต่ว่าโทมัส เอดิสันนี่บ่หยุด บ่ยอมล้มเลิกความตั้งใจ๋ ก็ยังคงเฮียนฮู้จากข้อผิดพลาดต่อไป พยายามต่อไป ทำต่อเนื่องต่อไป จ๋นในตี้สุดก็สำเร็จ เยียะหื้อตุ๊กวันนี้เฮาได้แสงสว่างจากแสงไฟ นั่นคือความสำเร็จของโทมัส เอดิสัน คนชนะตั๋วจริงก็คือผู้ตี้เฮียนฮู้จากข้อผิดพลาด เทพเจ้าแห่งความสำเร็จจะเสด็จมาบนหลังของความล้มเหลว ถ้าบ่มีความล้มเหลวก็บ่มีความสำเร็จ ถ้าบ่มีปัญหาก็แสดงว่าบ่เริ่มงานเตื้อ ก่ำลังจะทำงานนั้นก็เริ่มมีปัญหา บึดอันนั้น บึดอันนี้ ความล้มเหลวนี่ต่างจากก๋านล้มเลิก เพราะความล้มเหลวนี่มันเป๋นเพียงความพ่ายแพ้ชั่วคราว แต่ก๋านล้มเลิกนั้นคือก๋านยอมจำนน ยอมยกธงขาว บ่เยียะแล้ว บ่เอาแล้ว เนี่ย ฉะนั้นญาติโยม ความล้มเหลวจะบ่มีอยู่จริง ถ้าหากว่าเฮาบ่ยอมล้มเลิก แต่ก๋านจะยืนหยัดยืนมั่นคง หื้ออยู่ครบยก โดยตี้บ่ด่วนถอดใจ๋ นั่นคือก๋านต้องเฮียนฮู้ นักมวยตี้น่าสนใจ๋ คือนักมวยตี้มีชั้นเชิง แล้วก็มีหมัดหนักปอตี้จะต่อกรกับคู่ต่อสู้ เขาจะต้องมีชั้นเชิง แล้วก็มีก๋ำลังปัญญา แล้วก็มีหมัดหนัก นั่นคือก๋ำลังใจ๋ รวมตึงสองอย่างนี้เข้าตวยกั๋น ฮ้องว่าความกล้าหาญ ผู้ชนะตั๋วจริงต้องบ่ฮู้จักกำว่าขี้ขลาดต๋าขาว ฉะนั้นก๋ำลังใจ๋ต้องมากู้กับปัญญาอยู่เสมอ เหมือนกับพระเดชพระคุณท่านเจ้าคุณพระพรหมบัณฑิต วัดประยูรวงศาวาส เปิ้นได้กล่าวไว้เหมือนกั๋น เปิ้นได้กล่าวไว้เป๋นบทกลอนไว้ว่า คนมีก๋ำลังใจ๋ แต่ขาดก๋ำลังปัญญา จะเป๋นคนบ้าบิ่น คนมีก๋ำลังปัญญา แต่ขาดก๋ำลังใจ๋ จะเป๋นคนขลาด คนตี้มีตึงก๋ำลังใจ๋และก๋ำลังปัญญา เถิงจะเป๋นคนตี้กล้าหาญ ญาติโยมต้านสาธุชนต้านตังหลาย ชัยชนะตี้ยิ่งใหญ่ จะมากู้กับอุปสรรคตี้ยิ่งใหญ่ ต้นไม้สูงใหญ่ ก็จะต้องผจญกับลมแรง ผู้ตี้ผ่านฮ้อนผ่านหนาวมานัก จะฉลาดแข็งแกร่ง ฉะนั้นคนตี้ปรารถนาความสำเร็จ ก็จะต้องถือคติว่า ว่าวขึ้นสูงได้เพราะมีลมต้าน คนขึ้นสูงได้เพราะต้องผ่านอุปสรรคปัญหา ท่านผู้ฟังญาติโยม แม้แต่องค์พระสัมมาสัมพุทธเจ้า ก่อนตี้พระองค์จะตรัสรู้ เปิ้นจะต้องผจญมาร เพราะบ่มีความสำเร็จอันใดเลย ตี้ได้มาโดยตี้บ่มีก๋านลงทุนลงแฮง บางทีก็สะบักสะบอมปู้นละ น้องต๋ายปู้นละ พระองค์ก็เลยทรงตรัสว่า บุคคลจะล่วงตุ๊กข์ได้โดยความเพียร แน่ วิริเยนะทุกขมัจเจติ ความสำเร็จนอกจากจะต้องอาศัยปัญญาแล้ว ก็ยังต้องอาศัยก๋ำลังของวิริยะ คือความเพียรในก๋านทำอย่างต่อเนื่อง หื้อเมินปอสมควรกว่าตี้จะสำเร็จ คนตี้ประสบความสำเร็จนั้น มักเป๋นผู้ตี้ต่อสู้อุปสรรคอย่างบ่ท้อแท้ บ่ท้อถอย บ่ล้มเลิก เปื้อไปหื้อเถิงจุดหมาย อย่างกับพระพุทธเจ้า ก่อนตี้เจ้าชายสิทธัตถะ เปิ้นจะตรัสรู้เป๋นพระพุทธเจ้านั้น พระองค์ได้ไปเฮียนกรรมฐาน ทำสมาธิกับอาฬารดาบส อุทกดาบส แต่ก็บ่ได้บรรลุโพธิญาณ เปิ้นก็เลยเปลี่ยนวิธีมาบำเพ็ญเพียรอย่างหนัก ทำเถิง 6 ปี๋ ทำเถิง 6 ปี๋ ก็ปบความผิดพลาดล้มเหลวหลายครั้ง แต่พระองค์ก็บ่ล้มเลิก แน่ บ่ได้เลิกปฏิบัติก๋างคัน หันมาอดอาหารจ๋นผอมเหลือแต่หนังหุ้มกระดูก เถิงอย่างนั้นก็ยังบ่ได้บรรลุธรรม ตกเมื่อลูนมา พระองค์ได้เกิดสติพิจารณากึ๊ดว่า โอ้ ก๋านปฏิบัติโดยก๋านทรมานตั๋วเก่านี่ เป๋นวิธีตี้ตึงล้ำไปโลด พระองค์ก็เลยหันมาบำเพ็ญเพียรปฏิบัติต๋ามตางสายก๋าง ปิ๊กมาเสวยอาหาร หมู่ปัญจวัคคีย์เข้าใจ๋ว่าพระองค์ล้มเหลว ปัญจวัคคีย์ก็เลยทอดทิ้งพระองค์ หนี ปากั๋นหนีไปอยู่ป่าอิสิปตมฤคทายวัน แต่พระองค์ก็บ่ทรงล้มเลิกความเพียร มาเถิงวันวิสาขบูชา ศรัทธาญาติโยม ในปี๋ตี้ 6 พระองค์ก็ได้หญ้าคา 8 กำ ปูลาดเป๋นบัลลังก์นั่งปื๊นต้นโพธิ์ หันหน้าไปตางวันออก เมื่อนั่งปื๊นต้นโพธิ์ พระองค์ก็อธิษฐานในใจ๋ว่าจะนั่งเป๋นครั้งสุดท้ายในจีวิต แม้ว่าหนัง เนื้อ เลือดจะเหือดแห้ง กระดูกจะผุสลายไปก็ต๋าม หากยังบ่บรรลุโพธิญาณ เฮาก็จะบ่ลุกจากตี้นี่ด้วยเด็ดขาด แล้วพระองค์ก็ทรงระดมความเพียรปฏิบัติอย่างเต็มก๋ำลัง แต่ก๋านตรัสรู้ได้นั้นบ่ใจ้ง่ายอย่างตี้กึ๊ด เพราะคืนนั้นก็มีพญามารมารบกวน ต๋อนตี้พญามารยกก๋องทัพมา เตวดาพรหมตังหลายตี้เกยเฝ้าดูแล ก็ลากลับไปก่อนหมดแล้ว เหลือก้าพุทธเจ้าองค์เดียว บ่มีใผจ้วย พญามารก็มาทวงบัลลังก์ตี้นั่งว่า อันนี้บัลลังก์ของเฮา ท่านจงลุกออกไป เฮามาทวงคืนแล้ว พระพุทธเจ้าพระองค์ก็ทรงตรัสว่า อันนี้บัลลังก์ของเฮาเอง เฮาสร้างมาเอง บำเพ็งบารมีมาเอง มารก็ถามว่า แล้วมีใผเป๋นพยาน พระองค์ก็จี๊ไปตี้แม่ธรณี เมื่อพระองค์อ้างแม่ธรณีเป๋นพยาน มารก็เลิกทวงบัลลังก์ หันมารบกวนโดยวิธีอื่น เรื่องราวก็ดำเนินไปอย่างเข้มข้น ในช่วงเจ๊าใก้แจ้ง พระองค์ก็ทรงฮบชนะมาร ได้ตรัสรู้เป๋นสัมมาสัมพุทธเจ้า เพราะพระองค์บ่ยอมถอย ทรงชนะมารโดยตี้บ่มีใผมาจ้วย ตั๋วคนเดียว นี่คือชัยชนะของพุทธเจ้า เป๋นชัยชนะตี้ยิ่งใหญ่ เป๋นความสำเร็จของพระองค์ ญาติโยมตังหลาย พระองค์ก็ทรงได้เป๋นผู้ฮู้ ผู้ตื่น ผู้เบิกบาน ฮ้องสั้นๆ ว่าพุทธะ ภาษาฝรั่งว่าบุดดา นี่ เฮาตังหลายกู้คนนี่ เฮาอยู่ในฐานะพุทธศาสนิกชน อยู่ในฐานะพุทธบริษัท จิตแห่งพุทธะตี้ฝึกดีแล้ว ย่อมสะอาดสงบบริสุทธิ์ ย่อมเกิดปัญญา เป๋นปัญญาตี้มาจากก๋านสังเกต ก๋านระลึกฮู้ ปัญญาชนิดนี้นี่บ่ใจ้ว่าจะมานั่งเฮียน ม.1 เถิง ม.6 บ่ใจ้นะ อันนั้นเป๋นปัญญาตางโลกเอาไว้ทำมาหากิ๋น ตั๋วนี้เป๋นปัญญาตี้ได้จากก๋านปฏิบัติด้วยตั๋วเอง ถ้าเฮาศรัทธาในความสำเร็จของพุทธเจ้า เฮาก็สามารถเฮียนฮู้ ศรัทธาญาติโยม เฮียนฮู้จากก๋านปฏิบัติของพระองค์ คือปฏิบัติตี้ตรงต๋ามความต้องก๋านของตั๋วเอง ญาติโยมตังหลาย โดยตี้บ่ลืมเอาประโยชน์จากเรื่องนี้ตี้ว่ามารบ่มี บารมีบ่แก่กล้า ฉะนั้นญาติโยมจะไปใจ๋เซาะ จะไปยอมก๊านแก่มาร จะไปล้มเลิกความตั้งใจ๋เหียก่อน ก่อนตี้จะเถิงจุดหมาย ต้องบอกตั๋วเองว่า ถ้ายังทำบ่สำเร็จจะบ่ยอมก๊าน จะบ่มีตางตี้จะล้มเลิกก๋างคันแน่นอน สมดั่งภาษิตตี้ปรากฏไว้ว่า เกิดเป๋นคนควรพยายามร่ำไป จวบกว่าจะได้ในสิ่งปรารถนา คนขยันแต่ขาดปัญญา มักประสบปัญหาในการงาน คนขยันมีวิจารณญาณ ทำกิจก๋านอันใดก็สำเร็จ นี่ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ต้านผู้ฟังญาติโยมได้ฟังกั๋นมา บ่าเดี่ยวนี้ โห 2 ทุ่ม 50 แล้วลูกนี่ โห เวลาหยังมาเวย เฮ้อ เวยแต๊เน่อ เอ้า ก็เดี๋ยวทักทายญาติโยมเหีย 10 นาที แล้วก็พักเหียกำสัก 4-5 นาที ปิ๊กมาแหมกำก็จะอู้เรื่องความสวัสดี โสตถิ แปลว่าสวัสดี ถ้าว่า ถ้าเฮาไปเตสน์ธรรมเมืองก็ว่า สัสดี ฮะ สัสดี โสตถี ภวันตุเต ความสวัสดี โสตถิ แปลว่าสวัสดี ไปตี้ไหนก็ปะ สวัสดีเน่อ เดี๋ยวเฮาจะได้สวัสดีปี๋ใหม่เมือง และช่วงตี้สองนั้นก็จะมาเล่านิทานธรรมะหื้อญาติโยมเขาฟัง ก็คงจะจับเวลาพอดี เว้ยเหมือนกั๋นนะนี่เนาะ อ้าว ใผจะอู้จะจ๋า แจ้งผลก๋านฮับฟัง จะโทรเข้ามา อยู่ตี้ไหนตังใด เหนือตกออกใต้แห่งหนตำบลใดเนาะ ฟังสถานีไหนก็ขอเจริญพรเข้ามา หมายเลขโทรศัพท์ 0998366322 0998366322 อ้าว มีก็เข้ามา จะอู้จะจ๋าก็ขอเจริญปอน โทรเข้ามาแจ้งผลก๋านฮับฟังได้เนาะ สายแรกเข้ามา เจริญพร เจ้า กราบนมัสการท่านพระครู แม่จันเจ้า แม่จันอยู่ป่างิ้วกะ เจ้า อ๋อ ฝนตกก่อตังป่างิ้ว บ่ตกเจ้า มีฝนเนาะ ฝนบ่ได้ เออ อันนี้ก็ล่ม ล่ม ล่ม หมอกไก่ล่นเนี่ย เมีย หายไปเหียละ เออ แต่ว่าเมื่อตอนแม่ไปตี้โฮงบาลเนาะ ไปโฮงบาลหมอนัดเนาะ ฝนตกขนาดลุกไปงิ้วไปบ่ตกนะ เออ บ้านตก มันใจ้ไก๋กั๋นเนาะ จ้ะ โมทนาเน่อ เจ้า ไหว้สาเจ้าท่านพระครูเจ้า 0998366322 เจริญพร กราบไหว้สาเจ้าท่านพระครู แม่บัวเขียวลี้เนาะเจ้า แม่บัวเขียวเมืองลี้ เจ้า ฟังท่านอยู่ โมทนาเน่อ เจ้า วันพูกก็จะเขียนตี้อยู่ส่งเหรียญไปบ้านอาจ๋ารย์ซันเดย์ เจ้า โมทนาก็ ลี้ก็โทรมาทวงสองสามราย อาตมายังบ่ได้ส่งเตื้อ ส่งไปลงตี้บ้านพระครูเสน่ห์ เจริญพร นมัสการเจ้า ท่านพระครู โทรจากตี้ไหน เจ้า แม่บัวอำเภอเทิงเจ้า อำเภอเทิง เจ้า อ๋อ ฟังสถานีไหน อำเภอเทิง ถ้าฟังตางวิทยุก็ของคุณดารุณี ดารุณีกะ อ๋อ ถ้าฟังตางเน็ตก็ของคลื่นสีขาว อินเทอร์เน็ตก็ฟังได้ วิทยุก็ฟังได้ เจ้า ดีแล้ว เจ้า อนุโมทนา เจ้า สาธุ เอาคนน้อย คนน้อย เพราะว่าฮับสัญญาณหลายคลื่น 25 สถานีปู้นน่ะเนาะ แผวลำปาง แผวเมืองแป้ เมืองน่านปู้น พดแผวแม่สาย แม่จันปู้น เจริญพร ไหว้สาเจ้า ท่านพระครูเจ้า โทรจากไหน รายงานตั๋ว จากลำปางเจ้า แม่น้อยอุตุดี บ้านไร่นาน้อยนะเจ้า บ้านไร่นาน้อย อ้าว โมทนา เจ้า เจริญพร ติดแล้วเนาะ เจริญปอน ติดแล้วเนาะ อ้าว สายใหม่มาแตน เจริญพร ไหว้สาเจ้า โทรจากไหน จากบ้านนางไฟ ป้า อำเภอเกาะคา จังหวัดลำปางเจ้า เกาะคา ลำปาง เจ้า ฟังสถานีไหน แม่ลำไยเจ้า ฟังชัดเจนดีเลยเจ้า ฟังบุญญาวาสกะ ฟังบุญญาวาส โมทนา เจริญพร โทรจากไหน ติดแล้วเน่อ เจริญพร ไหว้สาเจ้า ค่ะ พระครู โทรจากตี้ไหน แม่ป๋องแดง แม่น้ำเย็น อำเภอเมืองปาน จังหวัดลำปาง อ๋อ อำเภอเมืองปาน 106.0 เจ้า ชัดเจนดีเน่อ แม่ก๋องแลงกะ เจ้า โมทนาเน่อ เจ้า ไหว้สาเจ้า 0998366322 เจริญพร เจ้า ไหว้สาเจ้า ท่านพระครู อ้าว เจ้า หนองบัว ชัยปราการเจ้า ชัยปราการ ฟังพระบาทอุดม ฟังพระบาทอุดม โมทนา สายต่อไป ชัยปราการ เจริญพร เจ้า พระครูเจ้า โทรจากไหน โทรจากแม่สุขวังเหนือเจ้า แม่สุขวังเหนือ แม่ เจ้า ก็แม่สุขวังเหนือเจ้า ได้ยินชัดดีเนาะ ชัดดีเจ้า ได้ยินชัดเจนดีเจ้า ฟังสถานีไหน 94 ก็ว่าของดารุณี ดอยหมอกเจ้า ดอยหมอก ดอยหมอกกะ โมทนา วันนี้ได้ตึงสองคลื่นเลยวันนี้ เจ้าแม่ได้พระแล้วล่ะ ฮะ ได้แล้วล่ะ อีกพระ ได้กับพระ อันได้กับครูบาครับ โมทนาเน่อ เอา สาธุ เจริญพร เจริญพร โทรจากไหน ไหว้สาเจ้า ท่านพระครู ติดแล้ว โทรจากบ้านหิน แม่เจนจิลา แม่เจนจิลา อำเภอดอกคำใต้ จังหวัดพะเยา ดอกคำใต้ จากคนรักพะเยา สถานีคนรักพะเยาเจ้า คนฮักพะเยาของคุณดารุณีเนาะ เจ้า เอาเสียงไปแอ่วหากั๋นก็ม่วนเนาะ เนาะ เจ้า ยินดีเน่อ เจ้า ได้ไปตั๋วไปก็เอาเสียงไปแอ่ว ไปแอ่วพะเยา ดอกคำใต้ ไหว้สาพระครูเจ้า โทรจากตี้ไหน แม่ศรีกุล จันทุระ บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางเจ้า อ๋อ จันทุระ เจ้า เจ้า บ้านหนองล่อง บ้านหนองล่อง อำเภอเมือง ลำปาง เจ้า ฟังดารุณีบุญญาวาส ว่าเป๋นตุ๊เจ้าแหมต๋นเลย อ๋อ วันนี้เป๋นแหมต๋นแหมอ่ะ ตึงวันน่ะ คนเนี้ยตึงวันน่ะ อ๋อ วันนี้ก็มาฟังดารุณีเพ่เหียกะ เจ้า แม่จะเลี้ยงมา ดารุณีเจ้า โมทนา ยินดีเน่อ หลบปึ้งบ้านแม่ ยัง 10 กว่าแผ่นกันนะ อบต. ก็มาจ้วยอยู่กะ เทศบาล อบต. จ้วย จ้วยเจ้า จ้วยเติง อยู่ดีมีสุข เจริญพร ไหว้สาเจ้า โทรจากตี้ไหน จากแม่น้อยบ้านตาโทก ตำบลตุ่งผาย อำเภอเมืองลำปางเจ้า ปี้น้องลำปางนี่ฟังกั๋นนักกั๋นหลาย แม่ฟังสถานีไหน คลื่นหยังแม่ เดี๋ยวนี้ดารุณีเจ้า ไหลมา บุญญาวาสเห็นแหมท่านนึ่ง อ๋อ เปิ้นฮับสัญญาณตั้งแต่กี่โมง เปิ้นต๋อนเจ๊า จะเจ๊าเอามาเดี๋ยวนี้เจ้า อ๋อ ดีแล้วกะ อนุโมทนาเน่อ เจ้า สาธุ ไหลเซาะหากั๋นนะกะ ตี้นี่บ่มีก็ไหลไปตี้นี่ ไหลเซาะหาเอาตึงปะ เจริญพร ว่าจะได้ ดอยหมอกเรดิโอ ก่อยไปเอาวันตี้ 8 ปู๊น โมทนา ก็ฝากเอาไว้วันตี้ 8 เนาะ 099 0836636322 เจริญพร นมัสก๋านเจ้า อ้าว ยายพรสันก๋ำแปง ฮะ ฝนตกเศร้าๆ เอ๊ะ เออ ก็ดีกะ ฝนตกมาก็ดีนะกะ เออ ตกกำเดียวบ่ดาย อันตกเป๋นเจื้อ ตกเป๋นเจื้อ อนุโมทนาเน่อ สาธุ เอาละ ขออนุญาต इदं खो पन भिक्खवे दुक्खम् अरियसच्चं जातिपि दुक्खा जरापि दुक्खा व्याधिपि दुक्खा मरणम्पि दुक्खम्। अप्पियेहि सम्पयोगो दुक्खो। Appiye vippayogo dukkho, yam picchaṃ no labhati tampi dukkhaṃ, saṅkhittena pañcupādānakkhandhā dukkhā. Idaṃ kho pana bhikkhave Idaṃ kho pana bhikkhave dukkhasamudayaṃ yaṃ ariyasaccaṃ, yāyaṃ taṇhā ponobbhavikā nandirāgasahagatā tatra tatrābhinandinī. Seyyathīdaṃ kāmataṇhā bhavataṇhā vibhavataṇhā. ขอความสุขสวัสดี จงได้บังเกิดแก่ป้อแม่ปี้น้องศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน ต้านก่ำลังฮับฟังรายก๋านอู้จ๋าภาษาธรรมกำเมือง ซึ่งเป๋นรายก๋านพิเศษวันนี้ ต๋ามปกติแล้ว ทุกวันก๋าน ญาติโยมจะได้ฟังสามเณรลักษณ์ ปัญโญนันท์ วัดสันเหมือง อำเภอเวียงหนองล่อง จังหวัดละปูน แต่ว่าวันนี้สามเณรลักษณ์ต้านติดศาสนกิจ บ่สามารถตี้จะดำเนินรายก๋านได้ ต๋นตั๋วอาตมาภาพบ่มีธุระตังใด ว่างเว้นจากภารกิจ ก็มาทำหน้าตี้ เป๋นเปื้อนเป๋นกู้ศรัทธาญาติโยมตังหลาย หื้อความสบายใจ๋ ก่อนตี้จะเข้านอนพักผ่อน 3 ทุ่มกับ 7 นาที ใผใค่หลับก็นอนฟังก็ได้เน่อ นอนฟังแล้วก็อาจจะหลับไปตวย เผลอหลับงีบไปก็ได้ บ่เป๋นหยัง ในสังคมปัจจุบันนี้ เมื่อคนเฮาได้ปบกั๋น ได้ปะกั๋น ก็นิยมตี้จะทักทาย ทักทายกั๋นว่า สวัสดี ถ้าเป๋นคนเมืองเฮา เวลาเฮาปะครูบาอาจ๋ารย์พระสงฆ์ก็ไหว้สาเน่อ ไหว้สาครับ ไหว้สาเจ้า คนตี้ฮับก็ตอบว่า สวัสดี กำว่าสวัสดีนี่นะ ญาติโยม เป๋นภาษาสันสกฤต เป๋นภาษาสันสกฤตว่า สวัสติ ถ้าเป๋นภาษามคธ เปิ้นก็ใจ๊กำว่า โสตถิ มีความหมายอย่างเดียวกั๋นว่า สวัสดี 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 แปลเป๋นกำไทยว่า ความรุ่งเรือง ความเจริญ ฉะนั้นกำเวลาเฮาตั๊กกั๋น เวลาเฮาปะกั๋น ทักทายกั๋น เฮาก็จะว่าสวัสดี หรือแม้กระทั่งลา เวลาเฮาลากั๋นก็สวัสดี แต่ก่อนเฮาไปผ่อหนังขายยา หนังก๋างแปง เวลาหนังจบแล้วก็ สุดท้ายเปิ้นก็ว่า สวัสดี นี่นะ จบบริบูรณ์ สวัสดี ก็หมายถึงว่ากำหื้อปอนกั๋นนั้นนะ แต่ความสวัสดีหรือว่าความเจริญรุ่งเรืองนั้น บ่ใจ้สำเร็จด้วยก๋านเพียงก๋านหื้อปอนนะ พุทธศาสนา เปิ้นแสดงว่าผลดีผลชั่ว ย่อมมาจากเหตุคือกรรม คือก๋านกระทำของตั๋วเอง เมื่อทำกรรมอย่างใดก็จะต้องได้ฮับวิบากอย่างนั้น คือผลของผู้นั้นจะต้องได้ฮับ บ่ใจ้แตนหรือว่าฮับแตนกั๋นได้ ฉะนั้นความเจริญรุ่งเรือง ตี้มาจากกำว่าโสตถิ ในภาษามคธ สวัสติ ในภาษาสันสกฤต ก็เลยเป๋นความสวัสดีตี้เกิดจากก๋านประพฤติธรรมะ อันเป๋นเหตุหื้อเกิดความสวัสดี เมื่อคนประพฤติธรรมแล้ว ย่อมหาย หายจากความสะดุ้งตกใจ๋ หายจากความตุ๊กใจ๋ตี้ตั๋วเองประสบอยู่ พุทธบำรัสตี้พระองค์ได้ตรัสแก่สุพรหมเทพบุตร ปรากฏในอรรถกถา สารัตถปกาสินี ใจ๋ความโดยย่อว่า เตวบุตรต๋นนึ่งจื้อว่าสุพรหมะ ส่องทิพยญาณหันใส่นางอัปสร ผู้เป๋นบริวารของต๋น จุติจากเทวพิภพ แล้วก็ไปบังเกิดในนิรยบาล แล้วก็เกิดความทุรนทุราย มีความโศกเศร้าอาลัยเถิง แล้วก็หวนนึกเถิงพิจารณาผ่อสังขารอายุตั๋วเก่า ก็ฮู้ดีว่าแถม 7 วัน ต๋นคือตั๋วเองจะต้องต๋ายจากเมืองสวรรค์ ไปพร้อมกับนางอัปสรตี้เหลืออยู่ แล้วก็จะได้ไปเกิดในนิรยบายเหมือนเดียวกั๋น แล้วก็มีความตุ๊กข์ทุรนทุราย มีความตุ๊กข์ใจ๋ เมื่อพิจารณาบ่หันผู้ใดผู้นึ่งในเทวโลกตี้จะสามารถระงับดับตุ๊กข์ทุรนทุรายของตั๋วเองได้ นอกจากพระพุทธเจ้า ก็เลยอันตรธานหายมาจากเทวโลกมาเข้าเฝ้าพุทธเจ้าในเมืองมนุษย์ตี้วิหารเวฬุวัน เมืองราชคฤห์ กราบทูลอ้อนวอน วิงวอนเป๋นคาถา แป๋ความแล้วว่า จิตใจ๋ของข้าพระองค์มีความสะดุ้งกั๋วอยู่เป๋นนิจ ทั้งในตุ๊กข์ตี้เกิดขึ้นในอยู่บัดนี้ ทั้งในตุ๊กข์ตี้จะบังเกิดขึ้นในภายภาคหน้า ถ้ามีวิธีทางใดซึ่งบ่ตุ๊กข์ บ่มีความสะดุ้งหวาดกั๋ว ขอพระองค์ทรงกรุณาบอกตางนั้นแก่ข้าพระองค์กำเต๊อะ เมื่อสุพรหมเทพบุตรกราบทูลถามอย่างนั้น พระพุทธเจ้าพระองค์ก็ตรัสตอบจี๊ตางอันบ่มีความสะดุ้งหวาดกั๋วว่า เฮาบ่หันความสวัสดีของเหล่าสัตว์มีชีวิต นอกจากโพชฌงค์ คือธรรมะเป๋นองค์แห่งความฮู้นึ่ง นอกจากตบะ คือความเพียรเผาบาปนึ่ง นอกจากอินทรีย์สังวร ความสำรวมอินทรีย์นึ่ง นอกจากสัพพะนิสสัคคะ คือความสละส่งคืนซึ่งความยึดมั่นถือมั่นทั้งปวงนึ่ง พระคาถานี้จื้อว่าตางแห่งความสวัสดี พระองค์ทรงยกธรรมะสี่ประก๋าน ได้ว่าแล้วว่าเป๋นตางแห่งความสวัสดีแต่ละอย่าง เมื่อบำเพ็ญหื้อเกิดขึ้น ก็จะเป๋นธรรมะบังเกิดขึ้น เป๋นธรรมะสามัคคี พร้อมเพรียงเรียงกั๋นดี ก็ทำหื้อเกิดเถิงความสวัสดีในทุกสถานตลอดกาล หายสะดุ้ง หายหวาดกั๋ว หายตุ๊กข์ ทั้งตี้ประสบอยู่ในปัจจุบัน ทั้งตี้จะต้องประสบในภพหน้า เพราะเมื่อใจ๋สุขสบายดีแล้วก็หายตุ๊กข์ หายหวาดกั๋ว ก็คนตี้กั๋วตุ๊กข์กั๋วจ๋น ก็ทำหื้อเกิดตุ๊กข์ในใจ๋ ในความขาดแคลน คนกั๋วความบ่สำเร็จในก๋านงานก็ทำหื้อเกิดความตุ๊กข์ในใจ๋ บ่สามารถแห่งตั๋วเก่า คนกั๋วกำนินทาว่าฮ้ายก็ทำหื้อเกิดตุ๊กข์ใจ๋ เถิงก๋านเสียจื้อเสียงวงศ์ตระกูล คนกั๋วแก่ กั๋วเจ็บไข้ก็บ่สบาย ทำหื้อเกิดความตุ๊กข์ใจ๋ในความเสื่อมโทรมของร่างก๋าย คนกั๋วต๋ายก็ทำหื้อเกิดตุ๊กข์ในเรื่องของก๋านพลัดพราก ตี้บ่มีเวลาปิ๊กมาแถม ตุ๊กข์เพราะก๋านตี้จะต้องไปเกิดในนิรยบาย เหมือนกับสุพรหมเทพบุตร ญาติโยมต้านสาธุชนต้านตังหลาย ความกั๋วต่างๆ นี่ ล้วนมีมูลมาจากความอยากได้ อยากเป๋น อยากเปลี่ยน หรือว่าความบ่อยากเป๋น ในศัพท์นี่เปิ้นฮ้องว่าตัณหา อยากมั่งมี อยากร่ำรวย กั๋วยากจ๋น กั๋วขาดแคลน อยากเป๋นผู้ตี้มีความสามารถในก๋านงาน ก็เลยกั๋วความสำเร็จในกิจก๋าน อยากได้ความสรรเสริญเยินยอ ก็เลยกั๋วว่าจะถูกนินทา อยากหนุ่มอยากสาว ก็เลยกั๋วความแก่ อยากสุขสบาย ก็เลยกั๋วความเจ็บไข้ อยากมีอายุยืน ก็เลยกั๋วว่าจะพลัดพราก อย่างนี้เป๋นต้น ก๋านตี้จะหมดความกั๋ว ก็ต้องหมดความอยากเหียก่อน เพราะความอยากนี่เป๋นต้นเหตุหื้อเกิดความกั๋ว ญาติโยมตังหลาย มติตางพุทธศาสนาเปิ้นแสดงว่า เมื่อเหตุมีผลก็มี เมื่อเหตุดับผลก็ดับ ป้อแม่ศรัทธาญาติโยมต้านผู้ฟัง ความตุ๊กข์ต่างๆ อย่างตี้ว่ามา ล้วนเป๋นผลเกิดจากเหตุคือตัณหาความอยาก เมื่อยังมีตัณหาความอยาก ตุ๊กข์ก็มี ความกั๋วก็มี เมื่อตัณหาดับ ตุ๊กข์ก็ดับไป เหมือนต้นไม้ เมื่อบ่มีฮากแล้ว หน่วยกา ดอกกา มันก็บ่มีต่อไปบ่ได้ แม้แต่ลำต้นมันก็จะต้องทรุดโทรม ในตี้สุดก็ต๋ายไป เหมือนตัณหาบ่มี ตุ๊กข์ก็บ่มี ความสะดุ้งกั๋วหยังก็บ่มี ความสะดุ้งกั๋วหวาดกั๋วตังหลายนี่ เป๋นเหตุหื้อเกิดตุ๊กข์ในใจ๋ต่างๆ นานา จะดับตุ๊กข์ใจ๋ ก็จะต้องมาเจริญธรรมะ โดยก๋านปฏิบัติธรรมรวมแล้วสี่อย่าง คือโพชฌงค์นึ่ง ตปะนึ่ง อินทรีย์สังวรนึ่ง สัพพะนิสสัคคะนึ่ง ต๋ามในพุทธศาสนาตี้พระองค์ได้ตอบแก่สุพรหมเทพบุตร แล้วมันแป๋ว่าหยัง แป๋ว่าหยัง กำว่าโพชฌงค์นี่ โพชฌงค์นี่แป๋ว่าธรรมเป๋นองค์แห่งความฮู้ ธรรมเป๋นองค์แห่งญาณ เครื่องตี้จะเข้าเถิงความตรัสรู้เจ็ดอย่าง สติ ความระลึกตั๋ว ธรรมวิจยะ ก๋านเลือกเฟ้นธรรม วิริยะ ความเพียร ปีติ ความอิ่มใจ๋ ปัสสัทธิ ความสงบระงับ สมาธิ ความตั้งมั่น แล้วก็อุเบกขา ก๋านวางเฉย เจ็ดอย่าง สติ ความระลึกตั๋ว คือระลึกได้ว่าเฮาก่ำลังทำอะหยังอยู่ เฮาก่ำลังกึ๊ดอะหยังอยู่ เฮาควรจะทำอะหยังต่อไป เฮาควรจะละอะหยัง อะหยังตี้เฮาทำไปแล้วพ่อง อันนี้คือสติระลึก ระลึกตั๋ว อันตี้สอง ธรรมวิจยะ พิจารณาเลือกว่า อันใดควรหลีก อันใดควรละ อันใดควรประกอบหื้อเกิดขึ้น หื้อมีขึ้น หื้อเจริญขึ้น หื้อบริบูรณ์ขึ้น อันนี้คือธรรมวิจยะ วิริยะ ความเปียร ก็คือความกล้าทำในสิ่งตี้เฮาเลือกว่าดีแล้ว ความหมั่น ความอดทน พยายาม บ่เกียจคร้าน สี่ ปีติ ความอิ่มใจ๋ ได้แก่ความอิ่มเอิบในก๋านงานตี้ทำสำเร็จแล้ว แต่ละอย่างละอย่าง แต่ละงานละงาน นึกเถิงเมื่อใดก็อิ่มใจ๋ ม่วนใจ๋ ปัสสัทธิ ความสงบระงับ ได้แก่ความสงบใจ๋ ความระงับอิ่มเอิบใจ๋ เนาะ แล้วก็ฮู้จักว่าอะหยังเป๋นอะหยัง แล้วก็บ่ควรไปยินดียินฮ้าย ไปตื่นเต้น คือตั๋วปัสสัทธินี่คือสงบระงับ ข้างนอกวุ่นวาย ข้างในสงบ นั่นคือตั๋วปัสสัทธิ สมาธิก๋านตั้งใจ๋มั่น ใจ๋ตี้มีความมั่นคงแน่วแน่อยู่ในกิจตี้ทำ บ่เลาะแหละโลเล บ่วอกแวกส่งไปตี้อื่น ตั้งมั่นอยู่ในตั๋ว นี่คือตั๋วตั้งมั่นตี้เป๋นสมาธิ อุเบกขา ความวางเฉย ก็ได้แก่ก๋านเพ่งผ่อ จ้องตี้สมาธิ ผ่อความเกิดดับ ความเป๋นไปของจิตในสมาธิ บ่เอนเอียงไปยินดียินฮ้าย รวมโพชฌงค์เจ็ดอย่างนี้เป๋นเกลียวอันเดียวอันนึ่งกั๋น ฮ้องว่าอังคะ คือว่าองค์ นี่ ศรัทธาญาติโยมตังหลาย อวัยวะต่างๆ ตี้รวมกั๋นแล้วฮ้องว่าองค์ หรือว่าตั๋ว หรือว่ากาย ธรรมะตี้รวมกั๋นเป๋นองค์ ทำหื้อเกิดโพชฌงค์ ก็คือเป๋นองค์ ธรรมะอันเป๋นองค์แห่งก๋านตรัสฮู้ เป๋นองค์แห่งญาณ เครื่องตี้ทำหื้อเกิดก๋านตรัสฮู้ โพชฌงค์นี่เป๋นธรรมะฝ่ายปัญญา เปิ้นก็เลยจัดไว้ในโพธิปักขิยธรรม แปลว่า ธรรมเป๋นไปในฝ่ายแห่งปัญญาเครื่องตรัสฮู้ อันตี้สอง ตปะ ตปะคือความเพียรเผาบาป ข้อตี้สองนี่ หมายเถิงความพยายามตั้งใจ๋ ตี้บ่หื้อบาปอกุศลมารบกวนใจ๋เฮา มีนิวรณ์เป๋นต้น บ่หื้อมันเกิดขึ้น ตี้ก่ำลังจะเกิดขึ้นก็พยายามเนาะ ข่มมันไว้ ตี้ยังบ่เกิดขึ้นก็หื้อระมัดระวัง บ่หื้อมันเกิดขึ้น ตี้เกิดขึ้นแล้วก็ก๋ำจัดหื้อมันหมดไปหายไป แล้วก็ระวังบ่หื้อมันปิ๊กมาแถม อันนี้เป๋นลักษณะของตปะ คือความเพียรเผาบาป เมื่อจะสงเคราะห์ในไตรสิกขา ตั๋วนี้จัดอยู่ในจิตตสิกขา คือตั๋วสมาธินั่นน่ะ อินทรีย์สังวรยะ ตางแห่งความสวัสดี อินทรียสังวระ ตั๋วนี้ได้แก่ก๋านสำรวมอินทรีย์ กำว่าอินทรีย์ก็คือ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ บ่หื้อผ่ออะหยัง ฟังอะหยัง ได้ลิ้มรสอะหยัง ได้ดมอะหยัง ตี้มันบ่ถูกต้อง อะหยังถูกต้อง นึกอะหยัง อันใดตี้เป๋นอกุศล เป๋นบาป เป๋นกรรม ก็บ่ไปยินดีเนาะ ก๋านสำรวมอินทรีย์นี่ ญาติโยมตังหลาย ในตางพุทธศาสนาเปิ้นว่าประสงค์หื้ออินทรีย์สังวร จัดอยู่ในปาริสุทธิศีลสี่ เมื่อจะสงเคราะห์ในไตรสิกขา ก็จัดอยู่ในศีลสิกขา สัพพะนิสสัคคะ ข้อตี้สี่ ถ้าแปลต๋ามศัพท์ก็คือ ความสละคืน หรือว่าส่งคืนนี่ ญาติโยมตังหลาย อย่างเฮายึดถืออันใดอันนึ่งเนี่ย ญาติโยม อันนั้นของเฮา อันนี้เป๋นตั๋วเฮา อันนั้นของเฮา จ๋นเป๋นเหตุหื้อเกิดความอิจฉาริษยา ความหึงหวง ความยึดมั่นถือมั่น ความหันผิด โดยอำนาจความดื้อรั้น จ๋นเป๋นเหตุหื้อทะเลาะวิวาททุ่มเถียงกั๋น ยึดถือความประพฤติตี้เกยมาจ๋นชินชา เจื้อว่าอันนี้ศักดิ์สิทธิ์ จ๋นเป๋นเหตุหื้องมงาย ยึดถือวาทะตี้อู้ว่าตั๋วต๋นมีอำนาจมานะ จ๋นเป๋นเหตุหื้อถือตั๋ว พวกฉันพวกแก จ๋นเป๋นเหตุหื้อเป๋นก๊กเป๋นเหล่า เป๋นจั๊นเป๋นวรรณะ ถ้าปล่อยวางความยึดมั่นเหล่าเนี้ย ปล่อยหมด จื้อว่าสละคืน หรือว่าส่งคืนความยึดถือตังหลาย อันนี้เปิ้นฮ้องว่าสัพพะนิสักขะ ในจั้นอรรถกถา เปิ้นแสดงตั๋วนี้ว่าเป๋นอริยมรรค ตี้เยียะหื้อพระนิพพานเป๋นอารมณ์ เป๋นปัญญาความฮู้จั้นสูงสุด เมื่อเกิดขึ้นมาก็ฆ่ากิเลส เปิ้นอุปมาข้อนี้ไว้ว่าเหมือนก๋านฮักษาโรค ความสะดุ้งความหวาดกั๋วนี่เหมือนกับตั๋วโรค ตั๋วอริยมรรคเหมือนก๋านฮักษาโรคหื้อหาย อริยผลได้แก่ความสุขสบายอันเกิดจากก๋านได้หายโรคหมดโรค ญาติโยมต้านตังหลาย อันนี้มาสงเคราะห์กั๋น ญาติโยมเฮาได้ฟังธรรมะกั๋นมา ก็ผ่อเวลาแล้วต๋อนนี้ก็ โอ้ เวย 3 ทุ่มป๋าย จะเล่านิทานธรรมเป๋นนิทานก่อนนอนเหียหน้อยเนาะ ถ้ามีเวลาปอก็ก้อยเปิดสาย ถ้าบ่มีเวลาก็ลวดลากั๋นไปเลย บัณฑิตจอมเฮี้ยนว่ะ เรื่องราวบัณฑิตจอมเฮี้ยนเป๋นอย่างใด ก็คงจะปอดีกับเวลาตี้เหลืออยู่นี้เนาะ อดีตกาลเมินมาแล้ว สมัยนี้ สมัยตี้ยังบ่มีพระพุทธเจ้าอุบัติเกิดขึ้นมาเตื้อนะ มีบุรุษคนนึ่ง บุรุษคนนี้จื้อว่ากุฏฐละ กุฏฐละนี่แปลว่าจอบหรือว่าเสียม เนี่ย ในตี้นี้หมายถึงจอบ จอบหมายถึงคบก นายกุฏฐละนี่ประกอบอาชีพเกษตรกรรม ปลูกข้าวฟ่าง ข้าวฟ่างนี่เมล็ดขนาดเต้าเม็ดงานี่ข้าวฟ่าง แล้วก็ปลูกลูกเดือย เอาไว้บริโภค เอาไว้ขายตลอดปี๋ เมื่อป้อแม่ล่วงลับไปก็เหลือนายกุฏฐละอยู่คนเดียวนะ สำหรับก๋านปลูกข้าวฟ่าง ปลูกลูกเดือยเนี่ย เขาก็ปลูกโดยอาศัยน้ำฝน ช่วงเวลาประกอบอาชีพของเขาก็จะอยู่ระหว่าง 4 เดือนในฤดูฝน เมื่อป๊น 4 เดือนไปแล้วก็บ่มีน้ำฝนตี้จะทำหื้อก๋านเพาะปลูกนั้นยาวนานไปเถิงเดือนตี้ 8 เขาก็ได้แต่เก็บเมล็ดพันธุ์ไว้รอฤดูฝนครั้งต่อไป ซึ่ง 8 เดือนนี้เขาก็บ่เยียะหยังเลย ก็เลยตัดสินใจ๋บวชเป๋นฤๅษี อาศัยอยู่ในป่าปฏิบัติสมาธิภาวนา ดำรงตั๋วเองด้วยก๋านกิ๋นผลหมากรากไม้ในป่าเป๋นอาหาร เมื่อเถิงฤดูฝน ฝนก็ตกหนัก บริเวณผืนแผ่นดินก็ชุ่มไปด้วยน้ำฝน เหมาะแก่ก๋านทำเกษตรกรรม นายกุฏฐละฤๅษีก็นึกเถิงเมล็ดพันธุ์ข้าว เมล็ดลูกเดือยตี้เก็บไว้เป๋นเจื๊อ ประมาณเกิ่งทนาน กึ๊ดว่า โอ้ เมล็ดพันธุ์ตี้เฮาเก็บไว้จะเสียหาย บ่าเดี่ยวนี้ฝนตกมาก็จุ่มเย็น ด้วยความเป๋นห่วง ก็เลยเลิกตั๋วเก่าปฏิบัติฤๅษี ปิ๊กมาตี้บ้านเก่าของตั๋วเอง เปียขบก จอบเฮี้ยน คือจอบเฮี้ยนนี่หมายถึงว่ามันหิ้นน่ะ ขบกหิ้นกะ บัณฑิตจอมเฮี้ยน อาตมามาพิจารณาสันนิษฐานว่าคงจะเป๋นขบกหิ้นน่ะเนาะ นะ ญาติโยม คือลักษณะของขบกตี้ใจ๊มาเมิน สึกกร่อนไป ก็ถูกต้องละ บัณฑิตจอมเฮี้ยน คนเปิ้นเขียนหนังสือว่าเฮี้ยน แต่เฮาว่ามันหิ้น ขบกหิ้น กุฏฐละ แปลว่าขบกหิ้น ก็เป๋นเครื่องมือในก๋านเกษตรตี้เขามีเพียงอย่างเดียว ตึงหมดตึงมวลน่ะ มีขบกเถียนเดียวเต้าอั้น เมื่อเลือกพื้นที่ได้แล้ว เขาก็ทำก๋านขุดดินปรับแต่งพื้นที่ ด้วยขบกหิ้นนี้ หว่านเมล็ดข้าวฟ่างแล้วก็ลูกเดือย เมื่อเรียบร้อยแล้วก็แป๋งฮั้วล้อมรอบ เถิงเวลาเก็บเกี่ยว เขาก็แยกเก็บเมล็ดพันธุ์ไว้ประมาณเท่านั้นนึ่ง ส่วนตี้เหลือก็เก็บไว้ขายไว้กิ๋น เอาไว้บริโภค เมื่อป๊นฤดูกาลแล้วก็เพาะปลูกไปแถม ทำอย่างนี้ไปเรื่อยๆ ถ้าเข้าสู่หน้าแล้งบ่มีฝน ก็ไปบวชเป๋นฤๅษี ถ้าเถิงเวลาฝนตกมาก็ลาจากฤๅษี มาปลูกข้าวปลูกลูกเดือยเยียะก่า กุณฑลบัณฑิตประพฤติตั๋วเองเป๋นจาวสวนจาวไฮ่กับฤๅษีสลับสับเปลี่ยนกั๋นไปอย่างนี้หกเตื้อ คือเป๋นคฤหัสถ์หกเตื้อ เป๋นฤๅษีหกเตื้อนี่ มาเตื้อตี้เจ็ด ต๋อนตี้กุณฑละเก็บเกี่ยวเรียบร้อยแล้ว ปิ๊กไปบวชเป๋นฤๅษีอยู่ในป่า บ่กองครบ 8 เดือน ก็กึ๊ดจะสึกแถมเมาะ เลิกประพฤติตั๋วเองแบบพระฤๅษี ก็จะออกไปเพาะปลูกเหมือนเดิม เมื่อปิ๊กมาเถิงบ้านของตั๋วเก่าก็ตรงไปตี้เก็บข้าวบกเฮี้ยน ข้าวบกหิ้นนี่ เปียขึ้นมาก็กึ๊ดว่า เออ ก็เพราะว่าข้าวบกหิ้นด้ามนี้โล นะ กับเมล็ดพันธุ์ต่างๆ ทำหื้อเฮาจะต้องปิ๊กไปปิ๊กมา กะเดี๋ยวก็เป๋นฤๅษี กะเดี๋ยวก็มาเป๋นคนบ้าน เออ ก็เพราะอาศัยข้าวบกหิ้นเล่มเทียนเนี่ย ถ้าบ่มีมันนี่ เฮาบ่ต้องไปขุดดินพรวนดิน เฮาบ่ต้องปลูก เออ เมื่อเพาะปลูกบ่ได้ เฮาก็คงจะต้องได้เป๋นฤๅษีต่อไป เถิงเวลาตี้เฮาจะต้องก๋ำจัดข้าวบกหิ้นนี่เหีย นายกุณฑลบัณฑิตก็เอาข้าวบกหิ้นกับเมล็ดพันธุ์ลูกเดือยข้าวฟ่างนี่ เดินตรงไปตี้ฝั่งแม่น้ำคงคา เปื้อจะเอาไปจ้งลงน้ำ เขาก็มายืนกึ๊ดจัดเมินว่า เออ ถ้าเฮาเอาขว้างลงไป แน่ ถ้าเฮาบ่ฮู้จุดว่าข้าวบกนี่ตกตี้ไหน นะ ต่อไปเฮาอาจจะมางม นะ เฮาบ่ฮู้ตี้ นะ ฉะนั้นเฮาจะต้องจ้ง จ้งในตี้ตี้เฮากำหนดได้ว่าเฮาจะมางม นะ กึ๊ดไปแถมเมาะ เฮาจะมางมแล้วเฮาจะไปปลูกแถมเมาะกา อี้เมาะ เออ ความกึ๊ดนี่ก็สับสน ฮบกั๋นไปฮบกั๋นมาก็เลยสละเลย เฮาจะต้องขว้างไปไก๋ๆ โดยตี้เฮาบ่จ๋ำ บ่จ๋ำแล้วเฮาจะงมบ่ได้นะ แล้วเฮาจะใจ๊ผ้าเก่าห่อ ห่อเม็ดพันธุ์ต่างๆ เนี่ย ติดกับด้ามข้าวบกหื้อแน่น จากนั้นก็ก๋ำด้ามข้าวบก แล้วก็หลับต๋าขว้าง แล้วเพิ่มก๋ำลังเหวี่ยงเป๋นสามเต้า พร้อมกับป่อยด้ามข้าวบกออกไป ด้ามข้าวบกนี่ก็ตกลงก๋างน้ำ เขาก็หันไปผ่อก็บ่หันอะ เออ บ่ได้ยินเสียงหยังสักอย่าง บ่ฮู้ว่าข้าวบกไปตกตี้ไหน กุณฑละฮู้สึกว่าเขาได้ก๋ำจัดความผูกพันระหว่างตั๋วเองกับทรัพย์ของเขา คือข้าวบกหิ้นกับเมล็ดพันธุ์นั้นแล้ว เปล่งเสียงจัดดังว่า ชนะแล้ว ชนะแล้ว เสียงของป้อจายหนุ่มนี่ก็ดังทั่ว ขณะนั้นพญาเจ้าเมืองปาราณสีเปิ้นไปทำปราบข้าศึกในชนบทบ้านนอกมา ตั้งค่ายพักแรมอยู่ใก้ตี้บริเวณนายกุณฑละยืนอยู่ ขณะนั้นพญาเจ้าเมืองก่ำลังอาบน้ำสนาน ทรงสนาน ได้ยินเสียงของนายกุณฑละบัณฑิตบอกว่า ชนะแล้ว ชนะแล้ว เออเหรอ เออ ได้ฟังเสียง พญาเจ้าเมืองบ่ปอใจ๋ ธรรมดานี่พระราชาบ่ชอบกำอู้คนอื่นว่าชนะแล้ว ชนะแล้ว ก็เลยสั่งหื้อทหารตวยต๋ามเสียง ใผมาส่งเสียงดัง ชนะแล้ว ชนะแล้ว เป๋นใผ ไปยับตั๋วมา เมื่อพญาเจ้าเมืองทรงสรงน้ำแล้วก็แต่งองค์เรียบร้อย นายกุณฑละหันก๋านเสด็จมาก็ฮู้ทันทีว่าบุคคลนี้เป๋นพระราชา ถวายบังคมแล้วก็ยืนอยู่ พระราชาถามว่า ตั๋วเฮาก่ำลังไปปราบข้าศึกชายแดนมานี่ กองทัพเฮาดีใจ๋ก่ะ เฮาก่ะควรจะส่งเสียงว่าชนะแล้ว ชนะแล้ว แต่เมื่อตะกี้เนี่ย เฮาได้ยินต้านฮ้อง เอิ้นว่าชนะแล้ว ชนะแล้ว ชนะอะหยัง กุฏฐะบัณฑิตก็ทูลว่า ขอเดชะ พระองค์ทรงชนะหมู่ข้าศึกก็ดี ตี้อยู่นอกตั๋วพระองค์ ชัยชนะตี้ทรงได้ฮับ ต่อไปอาจจะเป๋นฝ่ายแพ้ก็ได้ ส่วนตั๋วข้าพระองค์นี่ชนะภายใน คือข้าพระองค์ชนะความโลภความหวงแหนในทรัพย์ เนี่ย โจรภายในนี่บ่อาจจะกลับมาชนะข้าพระองค์ได้แถม เป๋นก๋านชนะตี้ดีแล้ว ชัยชนะใดๆ กลับพ่ายแพ้ได้ ชัยชนะนั้นบ่ดี ส่วนชัยชนะใดชนะแล้วบ่ปิ๊กมาพ่ายแพ้แถม ชัยชนะนั้นถือว่าเป๋นชัยชนะตี้ดี เมื่ออู้จบ กุฏฐะบัณฑิตก็เพ่งผ่อน้ำตี้แม่น้ำคงคา มีอาโปกสิณเป๋นอารมณ์ทำฌานหื้อเกิดขึ้นต๋ามลำดับ จ๋นบรรลุฌานสมาบัติอภิญญา แล้วก็ใจ๊ฤทธิ์ของตั๋วเองเนี่ย ขึ้นไปนั่งสมาธิก๋างอากาศ แล้วก็ลงมายืนตี้เก่า พญาเจ้าเมืองได้ฟังธรรมของบัณฑิตแล้ว บัณฑิตในตี้นี้ก็คือกุฏฐะบัณฑิต บัณฑิตเขาบกหินนี่นะ ศรัทธาญาติโยม ต่อมา กุฏฐะบัณฑิตนั้นก็คือเป๋นโพธิสัตว์เจ้า ต่อมาก็คือเป๋นพระพุทธเจ้าโคตมะของเฮานี่เอง นี่ญาติโยม นะ แม้แต่กษัตริย์เมืองตี้อยู่ใก้ อยู่ใก้นะ ได้ฟังข่าวพระเจ้ากรุงปาราณสีออกผนวช ก็ยกทัพมาหมายจะยึดเอาเมืองปาราณสี ก็ได้ปะหันว่าพระนครนี่ว่างเปล่า บ่มีคนอยู่หนาแน่นอย่างเก่า พญาเจ้าเมืองเหล่านั้นก็กึ๊ดว่าพญาเจ้าเมืองปาราณสีสละทิ้งพระนคร นำประชาชนออกบวช หันทีว่าจะทรงบวชในลัทธิต่ำทรามแน่ แม้เฮาก็ควรจะ บ่ได้บวชในลัทธิต่ำทราม ขอโทษ คงจะบ่บวชในลัทธิต่ำทรามแน่ แม้หมู่เฮาก็ควรจะบวชตวย แล้วพญาเจ้าเมืองเมืองต่างๆ ก็ไปบวชตวยอะ นะ ศรัทธาญาติโยม นี่ ครั้งนั้นเมื่อกุฏฐะบัณฑิตเสียชีวิตไปแล้ว ก็ได้ไปเกิดในพรหมโลกปู้น ญาติโยม นี่ อ้าว ก็ได้เล่าหื้อฟังจบไป เรื่องต่อมา อันนี้ก็ยาว ก็ผ่อเวลาแล้วจะได้อยู่ก้าเนี่ย บ่าเดี่ยวนี้ 3 ทุ่ม 40 แหม 20 นาทีน่าจะได้อยู่ เรื่องนี้นำเสนอ นำเสนอเรื่องราว นางเปรตกิ๋นลูกตั๋วเก่าเนาะ เปรตกิ๋นลูกตั๋วเก่า เรื่องราวของเปรตกิ๋นลูกตั๋วเก่าเป๋นอย่างใด ก็ลองฟังดังต่อไปนี้ ในสมัยพุทธกาล มีพระเถระอยู่แปดรูป อยู่จ๋ำวัสสาในชนบท ออกวัสสาแล้วก็เดินทางมุ่งตรงไปตี้กรุงสาวัตถี เปื้อจะไปเข้าเฝ้าพระพุทธเจ้า ระหว่างตางหมู่ต้านก็แวะพักแรมอยู่ในป่าแห่งนึ่ง คืนนั้นมีนางเปรต หรือว่าเปรตต๋นนึ่ง ปรากฏก๋ายหื้อบรรดาพระเถระหื้อหัน พระสังฆเถระภิกษุตี้มีอายุวัสสาสูงสุดหันแล้วก็ถามว่า เจ้าเปือยตั๋วเปือยก๋ายรูปร่างหน้าต๋าแสนจะอัปลักษณ์ มีกลิ่นเหม็นเน่าฟุ้งดังซากศพ มีแมลงจ๋ำนวนมากมารุมตอม เจ้าเป๋นใผ เยียะหยังถึงมายืนอยู่ตี้นี่ นางเปรตต๋นนั้นก็ตอบด้วยความเศร้าสลดใจ๋ว่า ข้าแด่ต้านผู้เจริญ ตั๋วดิฉันนี่เป๋นเปรต ได้ถึงทุกขติ เกิดในยมโลก โลกของพญายม หมายถึงดินแดนของเปรตนะ ได้ทำกรรมชั่วในต๋อนตี้ตั๋วเป๋นมนุษย์ ก็ต้องปาจากโลกนี้มาสู่โลกเปรต ทำกรรม ทำหื้อตั๋วดิฉันเนี่ย เกิดลูกห้าคนในเวลาเมื่อเจ๊า เกิดความหิว บาปกรรมเหล่านั้นน่ะ ก็เลยยับลูกตึงหมดกิ๋น เวลาเมื่อแลงก็เกิดลูกแถมห้าคน เมื่อหิวก็ยับลูกต๋นกิ๋นแถม เถิงอย่างนั้นก็บ่อาจจะบรรเทาความหิวของดิฉันได้ หัวใจ๋ของดิฉันยังเต๋มไปด้วยความเร่าร้อน หมกมุ่นจ๋มอยู่กับความหิวตลอดเวลา ตลอดระยะเวลาดิฉันบ่ได้ดื่มบ่ได้กิ๋น พวกท่านจงเข้าใจ๋ความตุ๊กข์ตี้ดิฉันประสบอยู่กำเต๊อะ พระเถระฟังอย่างอั้นก็ถามเถิงบาปกรรมตี้นางเปรตได้ทำไว้ว่า เมื่อก่อนเจ้าไปทำชั่วอะหยังไว้ เถิงได้มากิ๋นลูกของตั๋วเก่านี่ นางเปรต นางเปรตนี่ก็เล่าก๋านกระทำของตั๋วเก่าในอดีตว่า เมื่อก่อน ต๋อนตี้เป๋นมนุษย์เนี่ย ตั๋วข้านี่ก็มีสามีเป๋นกระฎุมพี อาศัยอยู่ในหมู่บ้านแห่งนึ่ง ก็บ่ไก๋จากเมืองสาวัตถี เฮาตึงสองก็ฮักกั๋นมีความสุข แต่ว่าเฮาบ่มีลูกตวยกั๋น เพราะตั๋วข้านี่เป๋นหมัน ต่อมาหมู่ญาติฝ่ายสามี กึ๊ดจะเซาะหาแม่ญิงสาวมาหื้อสามีของข้าเจ้า เปื้อหื้อเป๋นภรรยาน้อย แล้วก็จะได้มีทายาทสืบสกุล ในครั้งนั้น สามีอันตี้ฮัก แล้วก็เกรงใจ๋ดิฉัน ก็เลยตอบปฏิเสธข้อเสนอของหมู่ญาติ แต่ตั๋วของข้าก็หันตวย หันด้วยต๋ามความประสงค์ของญาติ ก็เลยวิงวอนขอหื้อสามีมีภรรยาน้อยได้ จะได้มีทายาทสืบสกุล สามีก็ตกลง เมื่อแม่ญิงได้มาเป๋นภรรยาน้อย มาอยู่ 2 เดือนก็ตั้งครรภ์ ตั๋วข้าก็กึ๊ดขอย เก๋งว่านางจะมาเป๋นใหญ่ในเฮือน ตั๋วข้าก็เลยฮ่วมมือกับคนใจ๊ จุแม่ญิงคนนั้นหื้อกิ๋นยาตกเลือดแท้งลูกไป ภรรยาน้อยนี่ก็เอาเรื่องไปฟ้องแม่สามีแล้วก็หมู่ญาติของฝ่ายเธอ เขาตังหลายปากั๋นฮ้องข้าไปสืบสวน ตั๋วข้าก็กั๋ว เนี่ย แล้วก็กล่าวความเท็จไปว่า ตั๋วข้าบ่ได้เยียะหื้อเขาแท้งลูก เปื้อเป๋นก๋านยืนยันความบริสุทธิ์ ตั๋วข้าก็เลยสาบาน สาบานว่าถ้าข้าได้ทำอย่างอั้นจริง เกิดจาติหน้าขอหื้อได้กิ๋นเนื้อกิ๋นจิ๊นลูกตั๋วเก่า ขอหื้อข้ามีร่างก๋ายเปื้อนไปด้วยหนอง มีก้าเลือดไหลนอง ลูกๆ ตี้ข้าได้กิ๋น พระตังหลาย ผู้เป๋นเจ้าตังหลาย กรรมชั่วคือก๋านทำต๊องหื้อแท้งไป กล่าวมุสา เป๋นเหตุหื้อข้าได้ประสบวิบากได้มาเป๋นเปรตอยู่นี่ นางเปรตก็ประกาศบาปตี้เป๋นเหตุหื้อตั๋วเองเป๋นตุ๊กข์ ปรารถนาหื้ออดีตสามีอนุเคราะห์ตั๋วเองหื้อป๊นจากตุ๊กข์ ก็เลยอ้อนวอนพระเถระว่า โอ้ ข้าแด่ต้านผู้เจริญ ตั๋วข้าเกยเป๋นภรรยานายกระดุมพีในหมู่บ้านนี้ อยู่บ่ไก๋จากกรุงสาวัตถี ตั๋วข้าขอโอกาส ข้าปรารถนาหื้อต้านจ้วยไปตี้บ้านของอดีตสามี บอกหื้อเขาหื้อฮู้ว่าข้าก่ำลังตุ๊กข์ยาก เขาฮู้แล้วเขาจะทำบุญถวายตาน ทำบุญอุทิศทักษิณา ต่อมาพระเถระตังหลายฟังแล้วก็จะได้อนุเคราะห์นางเปรต ก็เลยเข้าไปบิณฑบาตตี้บ้านนายกระดุมพีคนนั้น ซึ่งเป๋นอดีตสามีของเปรต ทีนี้เมื่อหมู่ครอบครัวของอดีตสามีหันพระเถระก็เกิดความเลื่อมใส นิมนต์เข้าไปนั่งบนอาสนะ ได้ถวายภัตตาหาร ได้ฉันอย่างประณีต หมู่ภิกษุตังหลายได้ฉันเสร็จแล้วก็แจ้งเรื่องราวตึงหมดหื้อกระดุมพีฟัง กระดุมพีคนนี้ก็อุทิศบุญหื้อแก่นางเปรตผู้เป๋นอดีตภรรยา ทันใดนั้นนางเปรตอนุโมทนาแล้ว ก็ป๊นจากห้วงแห่งความตุ๊กข์ทรมานด้วยตานตี้อดีตสามีอุทิศหื้อ นางเปรตนี่ก็มีร่างก๋ายเป๋นปกติ มีความอิ่ม บ่มีความกระหาย ก๋ายเป๋นผู้ตี้มีเครื่องนุ่งห่ม แล้วนางก็ได้ปรากฏตั๋วหื้อกระดุมพีได้หันในยามค่ำคืนนั้น ฝ่ายพระเถระตังหลายเดินทางไปตี้กรุงสาวัตถีแล้วก็ได้เข้าเฝ้าถวายความแก่พุทธเจ้า พระองค์ปรารภเรื่องนางเปรตนี้ แล้วพระองค์ก็แสดงธรรมแก่พุทธบริษัทตังหลายตี้มาประชุมกั๋นอยู่ เมื่อจบธรรมเตสนา คนตังหลายก็ปากั๋นสลดสังเวชใจ๋ หันโต้ษของความอิจฉาริษยา ความตระหนี่ถี่เหนียว ละเว้นกรรมชั่ว คือความอิจฉา ความตระหนี่เป๋นเหตุหื้อต้องได้มาเป๋นเปรต นี่ จบ ศรัทธาญาติโยม อ้าว ผ่อเวลาแล้วก็ปอดีอะเนาะ ถ้าต่อแหมชั่วโมงนี่ โอ้ วันพูกนี่มีเสียงอะนะ วันพูกก็เข้ารายก๋านตี 3 ตี 3 เกิ่งก็เป๋น ท่านพระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการาม นะ วันพูกก็อาตมาก็จะเข้ารายก๋านแหมกำ พอดีวันพูกนี่เป๋นวันปุ๊ดนะ วันปุ๊ดนี่น่าจะเป๋นรายก๋านของใผ เดี๋ยวก่อนเน่อ ดูก่อน วันปุ๊ดอัน วันปุ๊ดเมื่อเจ๊า อ๋อ วันปุ๊ดนี่ บ่มีโล ถ้าเป๋นวันศุกร์นี่เป๋นท่านอาจ๋ารย์ไมตรี วันปุ๊ดก็ท่านสมชาตินะ ชาตะปัญโญ วันพูกเนาะ วันปุ๊ดท่านสมชาติ ชาตะปัญโญ อ้าว ญาติโยมท่านตังหลาย ต่อไปก็ใผจะสนทนา แจ้งผลก๋านฮับฟัง จะอู้จะจ๋าสนทนาก็ขอเจริญปอน แจ้งเข้ามา สนทนา โทรหากั๋นได้เน่อ อ้าว 099 8366322 ญาติโยมตังหลายแจ้งเข้ามาเน่อ โทรเข้ามา จะอู้จะจ๋าก็โทรเข้ามาสนทนากั๋นได้ เจริญพร เจ้า ไหว้สาเจ้า จากตางใด ตาง กก เจ้า อ๋อ กาดก้อมกะ เจ้า กก กาดก้อม ฟังชัดดีเนาะ อ้อยบ่ได้แม่ นี่ อันนี้บ่มี นี่ฮ้อนดูโท เจ้า โอ้ ฟัง เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ดีแล้วกะ อนุโมทนาเน่อ เจ้า เจ้า สาธุ สาธุ อยู่ดีมีสุข เจริญพร เจริญพร ติดแล้ว ฟังชัดเจนดีเนาะ ไปเมาเปิดวิทยุดัง ค้างแหม10 นาที เวลาโทรมานี่จะไปเปิดวิทยุดัง ปิดวิทยุเหีย เจริญพร ไหว้สาเจ้า โทรจากตี้ไหน บ้านตาง ตำบลเวียง อำเภอดอกคำใต้นะเจ้า อ๋อ แม่แสงทองเจ้า แม่แสงทอง เสียง ชัดดีเนี่ย เออ เจ้า แม่แสงทองดอกคำใต้ เจ้า ชัดดี เจ้า อยู่ดีมีสุข วันนี้ได้ฟังเรื่องราวหยังพ่อง ม่วนใจ๋ จับใจ๋ความเรื่องใดพ่อง โอ้ ฟังธรรมะเนี่ยเข้าใจ๋ดี เออ เจ้า เข้าใจ๋เรื่องหยังเป๋นพิเศษก่อ เข้าใจ๋นักขนาดนี้เจ้า จับใจ๋เรื่องหยังเป๋นพิเศษก่อ เจ้า เออนะ สวัสดี เจริญพร เจริญพร เออ ลุ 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 เออ มาแถมใหม่ 0998366322 อ้าว ใผจะอู้จะจ๋าก็แจ้งเข้ามา เจริญพร ครับ ไหว้สา ทางพระครูเจ้า โทรจากตี้ไหน จากบ้านสันขวาง ตำบลสีถ้อย อำเภอแม่ใจ จังหวัดพะเยา อ๋อ เจ้า อำเภอแม่ใจ เจ้า พะเยาปู๊นลูนี่ เจ้า แม่คำเจ้า แม่คำ ฟังสถานีไหนแม่ ฟังสถานีดวงดีเรดิโอ อ๋อ แม่คำ ดวงดี เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี เออ เจ้า ฟังตั้งแต่แรกเลยเจ้า อนุโมทนาเน่อ เจ้า กราบไหว้สาเจ้า สาธุ เจ้า สาธุ อ้าว วันตี้ 8 นี่ก็ปอยหลวงม่อนจอมพอเน่อ วันตี้ 8 นะ ปอยหลวงม่อนจอมพอ ดอยม่อนจอมพอ วันตี้ 8 เจริญพร ไหว้สาเจ้า โทรจากตี้ไหน ก็แม่ฟอง ปงดอน แจ้ห่ม ลำปางเจ้า แจ้ห่ม ลำปาง เออ ฟังสถานีหยัง ดอยหมอกเจ้า ดอยหมอกเรดิโอ อนุโมทนา เจริญพร ติดแล้วเน่อ ฮะ ติดแล้ว นั่นน่ะ นั่นน่ะ ติดแล้ว ก็ได้ เออ โทรจากไหน ไหว้สาเจ้า นั่น โอ้ อยู่ตี้ไหน โทรบ่ได้ก็ติด เออ เจ้า ติดแล้ว รายงานตั๋วก่อน เจ้า แม่ทอน ต้าโจก ต้าโจกไหน ต้าโจกใต้นี่เจ้า เออ ต้าโจกดอยหล่อเนี่ย เออ เจ้า ดอยหล่อ เออ ได้ยินชัดดีเนาะ เจ้า อนุโมทนา เจ้า สาธุ มันหลาย อู้กั๋นคนน้อย คนน้อย 26 สถานีก่อน เมื่อคืนนี่ เหลือแถม 7 นาที นมัสการครับ โทรจากตี้ไหน โทรจากขุนตาลเจียงฮายนะครับ เออ อำเภอขุนตาล โด ครับผม จากดอยหล่อนี่พดไปขุนตาลปู๊นลู ครับ เออ ได้ยิน ฟังดอยหมอกนะครับ ฮะ ดอยหมอกเรดิโอ สถานี ครับ ครับ เออ ดีก่ะ ดีก่ะ ฟังของดารุณีอะครับ เออ ฟังไปเรื่อยๆ เน่อ อำเภอขุนตาลมาตั้งเจียงของไหมอะครับ ไก๋นักแกเนาะ มาตั้งเจียงของครับ ไก๋เหมือนกั๋น ถ้ามาจากเจียงฮายเลยไป มันเลี้ยวซ้ายจะมาตั้งขุนตาลเจียงของ ถ้าตรงไปจะเป๋นเจียงคำพะเยาไป อ๋อ นะครับ เออ เออ ครับ ผมฟังก็ได้ข้อคิดใน ไอ้ คติได้หลายอย่างอยู่ครับ ดีก่ะ ติดต๋ามฟังไปเรื่อยๆ ได้สักข้อสองข้อก่อนเนี่ยครับ เออ ยินดีเน่อ ครับ กราบนมัสการหลวงพ่อ เออ โน่ อันนี้อยู่ขุนตาลปู๊นลู ตั๋วบ่ได้ไปก็เอาเสียงไปแอ่วเนาะ เจริญพร เออ อยู่ไหน ติดแล้ว จากฝางเจ้า อำเภอฝาง เจ้า หรี่วิทยุเหียก่ะ หรี่วิทยุเหีย ฮะ มันสูนกั๋นน่ะ จากฝางเจ้า อู้บ่ฮู้เรื่องอะ มันสูนกั๋นแน่ ปิดวิทยุเหียแน่ อุ้ย ฮะ ปิดวิทยุเหีย เออ ลุ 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 เออ ลุ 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 เอาแล้ว อยู่ตี้ไหน เออ จบข่าว เวลาโทรมานี่จะไปเร่งวิทยุดังก่ะ จะไปเมาฟังวิทยุ ฟังตางโทรศัพท์นี่ก่ะ มันก็อู้บ่ฮู้เรื่อง เฮอะฮะ เฮอะฮะ อยู่ฮะแน่ 0998366322 บ่ากองโทรติดก็ถามว่าโทรจากไหน นี่ก็รายงานตั๋วก่อน แล้วก็อู้อย่างอื่น เออ เฮาจะได้ฮู้ว่าอยู่พื้นตี้ไหน พิกัดตางใด ฟังสถานีอะหยัง เนี่ยเนาะ เออ เอามาเลย ฮับแล้ว เจริญพร กราบไหว้สาเจ้า โทรจากตี้ไหน จาก ฮะ ฝางเจ้า แม่สูนน้อย แม่คำแดงห้วยมือเจ้า แม่สูนน้อย เจ้า อ๋อ แม่สูนน้อย ฟังชัดเจนดีเนาะ ฟังชัดเจนดี ฟังต้านฤๅษีเนี่ย สวนถั่วสวนงาน เปิ้นเป๋นพระ เปิ้นเป๋น เออ เปิ้นเป๋น เออ ฟัง ไป เอาขอบกไปขว้างลงน้ำแล้วอะ เออ ฟังบ่ม่วน ดีแล้วกะ ฟังโทรก็ อู้ก็บ่ค่อยฮู้เรื่องกั๋นนะ โมทนา เจ้า สาธุ ก็เขาก็เร่งวิทยุดังอะ ก็เลยอู้บ่เข้าใจ๋ เจริญพร ไหว้สาต้านพระครูเจ้า โทรจากตี้ไหน จากแม่สลอด แจ้ซ้อน อำเภอเมืองฝาง จังหวัดลำปางเจ้า อ๋อ จากเมืองฝางก็ไปลำปางนู่นนี่ จากเมืองฝางไปแอ่วเมืองปาน แจ้ซ้อนปู้นโล เออ มากะเสียงน้ำได้หันหน้าเนาะ เออ บ่เป๋นหยัง คะแนนฟังกั๋นตึงวันนี่ก็ปอใจ๋แล้ว เจ้า ฟังตึงวันน่ะ เจ้า กู้ต๋นกู้องค์อะ เออ แต่ตะคืนนี่ตุ๊ลุงดอยมาโหเนาะ มากะ ฟังได้ยินกับเจ้า มาอยู่ ตะคืนนี่มาอยู่ วันนั้นฝนตกฟ้าฮ้อง เออ ฟ้าฮ้องเปิ้นก็ปิดอะกะ ฟ้าฮ้องเปิ้นก็ปิดอะ สถานีนะ เจ้า โมทนา สาธุ เจ้า สาธุ เจ้า เจริญพร ไหว้สาเจ้า โทรจากตางใด แม่สมบูรณ์ จากอำเภอเมือง จังหวัดลำปางเจ้า อยู่อำเภอเมืองลำปางกะ เจ้า อ๋อ บ้านไร่ศิลาทอง บ้านไร่ศิลาทอง เจ้า อ๋อ ฟังคลื่นหยัง ดารุณีกะ อยู่คลื่นดารุณีเจ้า อ๋อ บุญญาวาสบ่ใจ้เตื้อเนาะ เจ้า บุญญาวาส มันบ่ออก จะได้หัวหมูนะ วันนี้ เออ ฟังเจ้า อ๋อ บ่เป๋นหยัง วันนี้บ่ได้ฟังก็ฟังวันอื่น เจ้า โมทนา ก็ไล่หากั๋นเอากะ ไล่เซาะหากั๋นเอา เจริญพร สายสุดท้าย จ้า ท่านพระครูเจ้า โทรจากตี้ไหน โทรจากแม่ใจ๋เน่อ อำเภอแม่ใจ๋ จังหวัดพะเยาเจ้า อ๋อ อำเภอแม่ใจ๋ พะเยาเนาะ โชคดีเน่อ โมทนาสาธุ ขอบคุณมาก หมดเวลา อายุ วัณโณ สุขัง พลัง